देवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। मूकं करोति वाचालं पङ्गुं तङ्गयलेगिरं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यत्कृपातमहं वन्दे परमानन्दमाधवम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण अंदरिकी। సో మొదటి అధ్యాయంలో మరి మొదటి స్కందంలో రెండవ అధ్యాయం ఆఖరిలో ఉన్నాము. మరి లాస్ట్ క్లాస్లో 25 శ్లోకాస్ చూసాము. ఈ క్లాస్లో ఈ మిగిలిన శ్లోకాలు పూర్తి చేయడానికి ప్రయత్నిద్దాము. స్క్రీన్ కనిపిస్తోంది కదా. సో అన్ని శ్లోకాస్ వీలైనంత ఈరోజు ఫినిష్ చేయడానికి ట్రై చేద్దాం, మిగిలిన 8 శ్లోకాస్. అయితే అప్పుడు కావాలంటే మళ్ళీ ఒకసారి ఫస్ట్ నుంచి మనం ఒకసారి మళ్ళీ చూడొచ్చు. లేదు అంటే క్విక్గా ఫస్ట్ నుంచి ఒకసారి చెప్పుకుంటూ కంటిన్యూ అయినా అవ్వచ్చు. మేబీ అదైతే బెటర్ ఏమో, కొంచెం కంటిన్యూటీ ఉంటుందేమో మరి. సో మొట్టమొదట ఇది సంప్రశ్న సంహృష్టో విప్రాణాం రౌమహర్షిణి ప్రతిపూజ్య వచస్తేషాం ప్రవక్తుం ఉపచక్రమే అన్నది మొట్టమొదటి శ్లోకం చూసాం. అంటే రోమహర్షునుడి పుత్రుడైన ఉగ్రశ్రవుడు, ఇది ఒక ఇంపార్టెంట్ క్వశ్చన్ అని కూడా చెప్పాను కదా. ఉగ్రశ్రవుడు ఎవరు అనేటటువంటిది సో సింపుల్ ఆన్సరే. రోమహర్షుడి కొడుకైన కుమారుడైన ఉగ్రశ్రవుడు అంటే సూత గోస్వామి బ్రాహ్మణుల ఉత్తమ ప్రశ్నలతో ఆయన సంతుష్టుడై వాళ్ళ కృతజ్ఞతలు చెప్పి ప్రత్యుత్తరం ఇవ్వడానికి ఉద్యుక్తుడయ్యాడు అని చెప్పేసి ఇక్కడ వ్యాస మహర్షి ఉవాచాది. నెక్స్ట్ ఆయన ఏమని చెప్తున్నాడో చూస్తున్నాం. సూత మహాముని సూత ఉవాచ. ఆయన మరి 2 నుంచి 5 వరకు ఆయన అందరికీ కూడా
వందనాలు అర్పించడం చూస్తాం ఈ ఈ 3 శ్లోకాల్లోనూ. సో ఇది కూడా ఒక ఇంపార్టెంట్ క్వశ్చనే. ఎవరెవరికి ఆయన వందనాలు అర్పించారు ఈ మొదలుపెట్టే ముందు అన్నది ఒక ప్రశ్నగా రావచ్చు. సో అది కూడా మీరు గుర్తుంచుకోండి. ఇది ఎవరైనా చదువుతారా శ్లోకం? సూత ఉవాచ రెండవది. హరే కృష్ణ మాతాజీ. చదవమంటారా మాతాజీ? హరే కృష్ణ. చదవండి మాతాజీ. హరే కృష్ణ. సూత ఉవాచ యం ప్రవజంతమనుపేతమపేత కృత్యం ద్వైపాయనో విరహ కాతరాజుభావా పుత్రేతి తన్మయతయా తరవోభినేదుః తం సర్వభూత హృదయం మునిమానతోస్మి. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ఏమంటున్నారట సూత గోస్వామి, అందరి హృదయాల్లో ఉన్న చేరగలిగినటువంటి మహాముని ముందుగా ఆయన గురుదేవులకు ఆయన వందనాలు అర్పిస్తున్నారు సుఖదేవ గోస్వామికి. సో ఆయన ఉపనయన సంస్కారంను కానీ లేదా ఉన్నత కులస్తులు పాటించేటటువంటి పవిత్రీకరణ విధానాలను కానీ అనుసరించకుండా సన్యాసాన్ని స్వీకరించడానికి ఆయన గృహాన్ని వదిలినప్పుడు తండ్రి అయిన వ్యాసదేవుడు ఆ పుత్ర అంటూ విరహకాతరుడై ఆయన అనడం, ఆ విరహ భావంలో మునిగిన వృక్షాలు ఆ బాధాతప్తుడైన తండ్రికి ప్రతిధ్వానంతో సమాధానం ఇచ్చాయి, ప్రత్యుత్తరం ఇచ్చాయి అని చెప్పి ఈ శ్లోకంలో ఆయన సూత మహాముని చెప్తున్నారు. సో మొట్టమొదట సుఖదేవ గోస్వామికి వందనాలు. ఆ తర్వాత పవిత్రీకరణ విధానాలను స్వీకరించకుండా ఆయన సన్యాసాశ్రమానికి వెళ్ళిపోతున్నప్పుడు ఆయన తండ్రి పడ్డ బాధ ఇక్కడ చెప్తున్నారు, అంటే వర్ణిస్తున్నారు. అయితే ఇది కూడా మరి ఇంకొక ప్రశ్న, ఆయన పవిత్రీకరణ విధానాలు ఎందుకు స్వీకరించలేదు అన్నది. ఎందుకు స్వీకరించలేదు పవిత్రీకరణ విధానాలు? జన్మతః ముక్త పురుషుడు కాబట్టి. ఆయన జన్మతః ముక్త పురుషుడు, ఆయనకు ఆ పవిత్రీకరణ ఆల్రెడీ ఉన్నది కాబట్టి, ఆయన పవిత్రుడే కాబట్టి ఇంకా పవిత్రీకరణ అవ్వవలసిన అవసరం ఆయనకి లేదు కాబట్టి. మరి అప్పుడు ఈ కాంటెక్స్ట్ లో మనకేం చెప్తున్నారు, మళ్ళీ ఇక్కడ ద్విజుడు ఈ విషయాలన్నీ కూడా చూసామన్నమాట. అంటే మామూలు వ్యక్తి ఏ రకంగా ద్విజుడవుతాడు, ద్విజుడైన తర్వాత విప్రుడవుతాడు వేదాలన్నీ చదివిన తర్వాత. ఆ విప్రుడు నిజంగా ఆత్మజ్ఞానాన్ని గనక తెలుసుకున్న దశ వచ్చినప్పుడు అతను వైష్ణవుడు అవుతాడు అని చెప్పి ఈ దశలన్నీ కూడా మనం ఇక్కడ చూసాము. సో అది ఆ దశలు దాని అర్థాలు కూడా అడగొచ్చు అన్నమాట. సో అర్థాలు అంటే ఇప్పుడు సింపుల్గా మనం చెప్పాలి అంటే ఇది మరి ఆ పవిత్రీకరణ విధానాలు అంటే ఇదివరకు రోజులు మరి ఆ ఉపనయనము అది చేసినప్పుడు ఆ పవిత్రీకరణతో ద్విజులవుతారు. ద్విజత్వం వచ్చిన తర్వాత వేదాలు నేర్చుకున్న తర్వాత విప్రులవుతారు. ఆ తర్వాత మరి ఆత్మజ్ఞానాన్ని నిజంగా పొందగలిగినప్పుడు వైష్ణవ స్థితి వస్తుంది. అది ఆ దశలవ్ అన్నమాట. సో అది కూడా మనకి ఒక క్వశ్చన్గా రావచ్చు. సో ఆయన ముందు నుంచే వైష్ణవుడు సుఖదేవ గోస్వామి, అందుకని ఆయనకి వర్ణాశ్రమ పద్ధతిలో ఎన్నో రకాల పవిత్రీకరణ విధానాలు అనుసరించవలసిన అవసరం లేదు అని చెప్పి ఇక్కడ భాష్యంలో క్లియర్గా చెప్పారు. ఆ తర్వాత 3వ శ్లోకం, ఇది ఎవరైనా చదవాలంటే చదవచ్చు ఇది కూడా. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. యస్వానుభావమఖిల శృతిమే సారమేకం అధ్యాత్మదీపమతి తీర్షతాం తమోంధం సంసారిణాం కరుణయాః పురాణగుహ్యం తం వ్యాససూనూముపయామి గురుం మునీనాం. వెరీ గుడ్, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో వ్యాసదేవుడు తనయుడు, మునులందరికీ గురువు అయినటువంటి సుఖదేవ గోస్వామికి నా గౌరవపూర్వక వందనాలంటూ మళ్ళీ ఈ శ్లోకంలో కూడా వందనాలు అర్పిస్తూ అంధకార బంధురమైన ఈ సంసారాన్ని తరించడానికి మరి తీవ్ర ప్రయత్నం చేసేటటువంటి సంసారులందరి పట్ల కూడా కరుణాపూర్ణుడై ఆయన వేదజ్ఞాన సారమైన ఈ పురాణ రహస్యాన్ని, ముఖ్యమైనటువంటి రహస్యాన్ని తను స్వయంగా అనుభూతి ఉనర్చుకున్న తరువాత పలికాడు అన్నది ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. ఇది ఇంపార్టెంట్ పాయింట్. ఏది, ఆయన
ఈ పురాణ గుహ్యాన్ని తను స్వయంగా అనుభూతి నొనర్చుకుని ఆ తరువాత ఆయన అందరికీ చెప్పడం జరిగింది. 1. 2, ఈ అంధకార బంధురమైన సంసారాన్ని తరించడానికి తీవ్ర ప్రయత్నం చేసే ఈ సంసారులు అందరి పట్ల కరుణతో ఆయన ఈ పురాణ గుహ్యాన్ని చెప్పారు అని చెప్పేసి. ఇది కూడా 3 పాయింట్స్ అడిగారు కదా. 3 స్పెసిఫిక్ క్వాలిటీస్ ఆఫ్ సుఖదేవ గోస్వామి గ్లోరిఫైడ్ బై సూత గోస్వామి ఏమిటి అన్నది. సో ఆ 3 పాయింట్స్లో ఇవి వస్తాయన్నమాట. ఏది? స్వానుభవం అంటే తను ముందు తెలుసుకుని అనుభూతి ఒనర్చుకుని ఆ తర్వాత చెప్పారు. మరి గురువు ఎలాంటి వాడన్నది మనం చూసాం కదా. యద్యదాచరతి శ్రేష్ఠ, ఆచరించిన శ్రేష్ఠులు. కాబట్టి ఈయన అలాంటి వాడు. ఆయన స్వయంగా అనుభూతిని ఒనర్చుకున్నారు. అలాగే సంసారిణాం కారుణ్యాహ అంటే సంసారులందరి పట్ల, ఈ అంధకార బంధురంలో ఉన్న సంసారులందరి పట్ల కరుణతో ఆయన ఈ దీనిని అందరికీ కూడా చెప్పడం జరిగింది. తర్వాత 3వది గురుమునీనా అన్నారు. అంటే మరి మునులందరికీ కూడా మహామునులందరికీ గురుర్గరీయుడు అని అనుకోవచ్చు. అంటే గురువులకు కూడా గురువు, మహామునులందరికీ గురువు. ఈ 3 ఆయన యొక్క స్పెసిఫిక్ క్వాలిఫికేషన్స్గా ఆయన ఇక్కడ స్తుతించాడు. సో ఇది కూడా ఒక ఇంపార్టెంట్ క్వశ్చన్ అన్నమాట. సూత గోస్వామి యొక్క 3 లక్షణాలు ఏమిటి? ఆయన ఈ శ్లోకంలో చెప్పిన లక్షణాలు 3 చెప్పచ్చు. తరువాత ఎవరెవరికి నమస్కరించారు అంటే ముందు సుఖదేవ గోస్వామికి నమస్కరించారు. తర్వాత నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయే. సో నారాయణుడు, నరనారాయణుడు, సరస్వతీదేవికి కూడా వందనాలను అర్పించారు ఈ వ్యాసమహామునికి, మరి గ్రంథకర్తకు. సో ఈ విషయం కూడా మీరు దాంట్లో ఆన్సర్ రాయొచ్చు. తర్వాత మునయ సాధు పృష్టోహం భవద్భిర్లోకమంగళం యత్కృత కృష్ణ సంప్రశ్నో ఏనాత్మా సుప్రసీదతి. సో ఇది కూడా ఇంపార్టెంట్ పాయింట్. సో ఫస్ట్ శ్లోకాస్ అన్నీ కూడా చాలా ఇంపార్టెంట్ శ్లోకాస్. అందుకని మోస్ట్ క్వశ్చన్స్ అన్నీ ఫస్ట్ శ్లోకాస్లోనే వస్తాయి. అందుకే మనకి ఇందులో కూడా 22nd శ్లోక వరకు ఇచ్చారు. బట్ 32nd 34thలో కూడా కొన్ని ఇంపార్టెంట్ పాయింట్స్ ఉన్నాయి. అన్నిట్లోనూ ఉన్నాయి. కాకపోతే ఏంటంటే ప్రశ్నల రకంగా చూస్తే విషయాలు ఇక్కడ ఎక్కువ ఉన్నాయన్నమాట. సో ఇక్కడ ఏం చెప్తున్నారంటే మునయ సాధు పృష్టోహం అంటే ఈ ఋషులందరినీ అడ్రస్ చేస్తూ ఏమంటున్నాడు? భక్తులు ప్రశ్నించారు, మీరందరూ నన్ను భవద్భిర్లోకమంగళం, మీ చేత అంతటికి కూడా మంగళకరమైన విషయాలను గురించి మీరు ప్రశ్నించారు. యత్కృత కృష్ణ సంప్రశ్నో, ఎందుకు అవి మంగళకరం అంటున్నాడు? ఇవన్నీ శ్రీకృష్ణుడికి సంబంధించిన ప్రశ్నలు. ఏనాత్మ సుప్రసీదతి, వేటితో అయితే ఆత్మ సుప్రసీదం అవుతుందో మీరు అటువంటి ప్రశ్నలను అడిగారు అని చెప్పి వాళ్ళ ప్రశ్నలను కూడా కొంచెం ఇక్కడ పొగడటం జరిగింది. సో యోగ్యమైన ప్రశ్నలు కాబట్టి వాళ్ళ ప్రశ్నలకు కూడా ఈయన ఆనందించారు. సో ఏ రకంగా ఈ సూత మహాముని ఈ ప్రశ్నలను అంటే ఈ ప్రశ్నలను ఏ విధంగా శ్లాఘించారు అన్నది కూడా ఒక ప్రశ్న రావచ్చు. సో ఎందుకు అంటే ఇది రీజన్ అన్నమాట. భగవంతుని గురించిన ప్రశ్నలు, తర్వాత లోకమంగళకరమైన ప్రశ్నలు. ఏ ప్రశ్నలకు సమాధానం తెలిస్తే ఆత్మ సుప్రసీదం అవుతుందో అటువంటి ప్రశ్నలు ఇది ఆన్సర్. ఈ ఆన్సర్ అన్నమాట క్వశ్చన్కి. వై పుంసాం పరో ధర్మో యతో భక్తిర్ అధోక్షచే అహైతుకి అప్రతిహత యయాత్మ సుప్రసీదతి. అంటే మరి అందరి మానవులకు కూడా పరధర్మం ఏమిటి అంటే అధోక్షజుడి పట్ల భక్తియే. అహైతుకమైన భక్తి, అప్రతిహతం నిరాటంకమైనటువంటి భక్తి. యయాత్మ సుప్రసీదతి, దేనితో అయితే ఆత్మ సుప్రసీదం సంతృప్తి చెందుతుందో అటువంటి భక్తి అవసరం. అంటే ఇది మనం చెప్పుకున్నాం కదా ఫస్ట్ క్వశ్చన్కి ఆన్సర్ అని, అన్నిట్లోకి శ్రేష్టమైనది ఏమిటి అని. అసలు ఈ అధ్యాయం ఈ 2nd చాప్టర్నే ఏమంటున్నావు? భగవతత్వము, భక్తి. అసలు భాగవతమే భక్తి యోగంని విస్తారంగా
చెప్పడం. ఎస్పెషలీ ఫస్ట్ క్యాంటో తర్వాత ఈ ఫస్ట్ క్యాంటోస్‌లోను అంతా గూడా భక్తిని గురించిన వివరణ, ఆ తర్వాత కపిలదేవుడు చెప్పినటువంటి వేదాంతం అదంతా గూడా భగవద్గీతలో మనం చదువుకున్న విషయాలే కపిలదేవుడు ఇందులో గూడా చెప్పడం జరుగుతుంది. తర్వాత ఎన్నో విషయాలు మనం కథల ద్వారా తెలుసుకుంటాము. కానీ ఫస్ట్ క్యాంటో వీటన్నిటిలో గూడా యాక్చువల్‌గా ప్రిన్సిపల్స్ అన్నీ గూడా సిద్ధాంతాలు, భక్తి సిద్ధాంతాలన్నీ గూడా ఈ మొదట్లోనే ఇచ్చారనమాట భాగవతంలో. సో 6th క్వెషన్ అది చూసాము. తర్వాత వాసుదేవే భగవతి భక్తి యోగ ప్రయోజిత జనయత్యాశు వైరాగ్యం జ్ఞానం చయద హైతుకం. భగవంతుడైన శ్రీకృష్ణుడు మరి ఈ భక్తిని కూర్చడం ద్వారా మనిషి శీఘ్రంగా నిర్హేతుకమైనటువంటి జ్ఞానాన్ని, జగత్తు నుంచి వైరాగ్యాన్ని పొందుతున్నాడు అని చెప్తున్నారు. అంటే ఆ భక్తి మార్గంలో ఉన్న వాళ్లకు మరి ఆటంకం లేనటువంటి జ్ఞానం, అంటే అలాంటి జ్ఞానం, వైరాగ్యం కూడా వాళ్ళకు వస్తుంది ఈ భక్తి మార్గంలోకి వెళ్ళిన వాళ్లకు అని చెప్పి, తర్వాత ధర్మస్వనుష్ఠిత పుంసాం విశ్వక్షేణ కథాసూయ నోత్పాదయేద్యతిరతిం శ్రమ ఏవ హి కేవలం. మరి తన నిజస్థితిని పట్టి మనిషి చేసేటటువంటి విద్యుక్త ధర్మాలు, ఈ నిర్వహణలు ఇవన్నీ కూడా భగవంతుడి కథలలో గనక అసలు అనురక్తిని కలిగించలేదనుకోండి, ఇంకది కేవలం ఒక శ్రమయే అని చెప్తున్నారు. సో మన ఫస్ట్ పాయింట్ ఏమిటంటే మనం చేసే పనులన్నీ మన బాధ్యతల్ని మనం నిర్వర్తించాలి అది. సో తన నిజస్థితిని అనుసరించి, అంటే తన యొక్క గుణాలను అనుసరించి తనకు వచ్చినటువంటి రెస్పాన్సిబిలిటీస్, సో వాటిని బట్టి మనం చేసే విద్యుక్త ధర్మ నిర్వహణం ఎలా ఉండాలి అంటే చివరికి భగవంతుడి మీద అనురక్తిని కలిగించాలి. అంటే ఏది చేసినా భగవత్ ప్రీత్యర్థం చేయాలని చెప్పుకున్నాం కదా, హరితోషణం అని. కాబట్టి ఆ ప్రీతిని కలిగించే విధంగా మనం మన బాధ్యతల్ని చేయకపోతే ఇంకది కేవలం శ్రమే. ఎంతైనా మనం శ్రమ పడొచ్చు, కానీ ఆ శ్రమ వల్ల ఉపయోగం లేదు, అన్లెస్ భగవంతుడి మీద ఆ భక్తి అనేది కలిగే విధంగా మనం గనక ప్రవర్తించకపోతే అని అర్థం ఇక్కడ. మరి అంతే కదా, మన డ్యూటీస్ చేస్తున్నాము అంటే అది ఏ రకంగా చేస్తున్నాము, ఎలా ప్రవర్తిస్తున్నాం, సో ఆ బిహేవియర్ని బట్టి మనం ఎలా మన బాధ్యతలను చేస్తున్నాం అన్న దానిని బట్టి మనకి ఆ భక్తిభావం, మరి భక్తిభావం ధర్మ మార్గంలో చేస్తేనే మరి మనకి అది కరెక్ట్ అన్నది మనం ఆల్రెడీ భగవద్గీతలో చూసాం. కాబట్టి ఆ భక్తిభావంతో చేస్తున్నాం కాబట్టి అది ధర్మ మార్గంలో చేస్తున్నాం. అలా చేయనప్పుడు ఇంకా అది భగవంతుడి మీద ఆ భక్తిని కలిగించినట్లయితే అది కేవలం శ్రమే అని అంటున్నారు. మన డ్యూటీస్ చేసినా కూడా. ఆ తర్వాత విద్యుక్త ధర్మాలన్నీ అసలు ఎందుకు చేయడం వల్ల ఏమిటి ఫైనల్ గా అంటే, విద్యుక్త ధర్మాలన్నీ కూడా నిశ్చయంగా మోక్షం కోసమే ఉద్దేశింపబడ్డాయి. ఎందుకు మరి భగవద్గీతలో కూడా చెప్పారు, నువ్వేమీ చేయక్కర్లే, నీ బాధ్యతను నువ్వు కరెక్ట్గా చేస్తూ భగవంతుణ్ణి విశ్వసిస్తూ నువ్వు ఉన్నావు, ఆయన శరణాగతుడిగా ఉన్నావు అంటే అదే పరిపూర్ణత అని మనం భగవద్గీతలో కూడా చూస్తాం. కాబట్టి నిశ్చయంగా ఈ ధర్మాలన్నీ కూడా చరమ మోక్షం కోసమే ఉద్దేశింపబడ్డాయి. ఈ శ్లోకం కూడా ఎవరైనా చదవాలంటే చదవండి. చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చదువుతారా మాతాజీ? హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. ధర్మస్య వ్యాపవర్గస్య నాథోర్థాయోపకల్పతే నాథస్య ధర్మైకాంతస్య కామో లాభాయ హి స్మృతః. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు, ప్రణామాలు. కాబట్టి ఇది విద్యుక్త ధర్మాలన్నీ కూడా చరమ మోక్షం కోసమే. అంటే విద్యుక్త ధర్మాలు హి నిశ్చయంగా అపవర్గస్య చరమ మోక్షం కోసం అర్థ ప్రయోజనం కాదు అంటున్నారు. అర్థాయ ఉపకల్పతే అంటే విషయ లాభాల ప్రయోజనం కోసం కాదు, ఈ భౌతిక లాభాల కోసం కాదు,
మోక్షం కోసమే మనం ఏ రెస్పాన్సిబిలిటీ నిర్వహించినా కూడా అవన్నీ మోక్షం కోసం అన్నట్లుగా ఉండాలి, కానీ ఈ భౌతిక లాభం కోసం కాదు. నాథస్య అంటే భౌతిక లాభాల కోసం కాదు. ధర్మైక అంతస్య, ధర్మ ఏక అంతస్య, పరధర్మంలో నిమగ్నమైన వాడికి కామోలాభాయ, భోగ ప్రాప్తి కోసం నిశ్చయంగా మహామునుల ద్వారా వివరింపబడింది. అంటే ఓవరాల్ గా మీనింగ్ ఏం చెప్తున్నారు, మరి అన్నీ కూడా మోక్షం కోసమే ఉద్దేశింపబడ్డాయి మన రెస్పాన్సిబిలిటీస్ అన్ని, అంతేగాని భౌతిక లాభం కోసం కాదు. ఈ మునులందరూ కూడా ఏం నిర్ణయించారంటే వాళ్ళ నిర్ణయం ప్రకారం పరధర్మంలో నియుక్తుడైన వాడు భౌతిక లాభాన్ని ఎప్పుడు కూడా ఇంద్రియ భోగం కోసం వినియోగించడు. సో ఈ ధర్మంలో సుస్థిరమైన వాళ్ళు వాళ్ళకు వచ్చిన లాభాన్ని కేవలం ఇంద్రియ భోగానికి మాత్రమే వినియోగించరు. అంటే మరి అందుకే జీవన విధానంలో కూడా 17th చాప్టర్లో మనం దానం అనేది ఎంత ఇంపార్టెంట్, ఆహారం ఎలా ఉండాలి, యజ్ఞం ఎలా చేయాలంటే, యజ్ఞం అంటే మరి ప్రతిఫలాసక్తి లేకుండా చేసే పని యజ్ఞం అని చెప్పుకుంటాం. తపస్సు అంటే బిహేవియర్ ఎలా ఉండాలి, వాక్ ఎలా ఉండాలి, మానసిక బిహేవియర్ ఎలా ఉండాలి, శారీరక ప్రవర్తన ఎలా ఉండాలి, ఇవన్నీ చెప్తూ దానం కూడా పార్ట్ ఆఫ్ ద జీవన విధానంగా చెప్పారు. సరే ఆహారం లేనిదే ఉండలేము, ఏదో ఒక రకంగా ప్రవర్తన ఉండాలి ఉన్న తర్వాత, మరి ఏదో ఒక పని చేస్తూ ఉండాలి ఉన్న తర్వాత, ఇవన్నీ తప్పనిసరి. అలాగే దానం కూడా అందులో చెప్పారు, దానం ఎలా చేయాలంటే అంత ఇంపార్టెంట్ అన్నమాట. అందుకని భౌతిక లాభాన్ని ఎన్నడూ ఇంద్రియ భోగానికి మాత్రమే వినియోగించకూడదు. అంటే మరి ఇతరులకు కూడా ఉపయోగపడే విధంగా మనం జీవనాన్ని సాగించాలి అనేది ఇక్కడ చెప్పారు. సో స్లోలీ ఇది భక్తి మార్గం కాబట్టి ఇలా ఒక్కొక్క విషయం చెప్పుకుంటూ చక్కగా ఈ చాప్టర్ వెరీ గుడ్ చాప్టర్ యాక్చువల్లీ, ఈ 2nd చాప్టర్. సో తర్వాత కామస్యనేంద్రియ ప్రీతిర్లాభో జీవేత యావత జీవస్య తత్వ జిజ్ఞాసాన్ ఆర్థో యశ్చేహ కర్మభిః. సో ఈ కోరికలు, ఇంద్రియాలు, ఇవన్నీ కూడా ఇంద్రియ భోగాలు, వీటి పట్ల కేంద్రీకృతమై ఉండకూడదు మన జీవితం అని చెప్తున్నారనమాట. జీవస్య తత్వ జిజ్ఞాస అంటే పరతత్వం మీద అలాంటి జిజ్ఞాస ఉండాలి. నా అర్థ య అంటే యచ ఇహ, ఇక వేరేదేది ఇతరమైనదేది కూడా కర్మల యొక్క, అంటే మానవుడు పరతత్వం గురించి విచారణ సలుపటం కోసమే ఉద్దేశింపబడి ఉంది కాబట్టి కేవలం ఆరోగ్యప్రదమైన జీవనం కొరకు మాత్రమే కోరికలను ఉంచుకోవాలి. అవసరమైనంత వరకు, మనకి అసలేమీ లేకుండా ఉండమని అనడం లేదు, మనకు అవసరమైనంత వరకు చూసుకుని అంతకు మించి కర్మల లక్ష్యం ఇంకొకటి ఉండరాదు. అంటే అన్నెసెసరీ విషయాల పట్ల అరులు జాచకుండా మనకు అవసరమైనంత వరకు ఆరోగ్యప్రదమైన జీవితానికి ఉపయోగపడే విధంగా కోరికలను ఉంచుకోవచ్చు. అంతేగాని విపరీతమైన కోరికలు వద్దు అని చెప్తున్నారు. సో ఈ కోరికలు విపరీతమైన ఇంద్రియ భోగాల పట్ల కేంద్రీకృతమై ఉండరాదు. సింప్లిసిటీ అని చెప్పుకోవచ్చు. అలాగే ఇక్కడ ఏం చెప్తున్నారు, సో రెండవది ఆ కోరికలు అనేవి కంట్రోల్ చేసుకోండి, మీకు అవసరమైనంత వరకు చేసుకోండి, అంతేగాని విపరీతమైన కోరికలు ఇంద్రియ భోగాల కోసం వద్దు. వదంతి తత్తత్వవిదస్తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శప్యతే. ఇది మరి 11th శ్లోక, ఇదొక ఇంపార్టెంట్ శ్లోక. ఇందులో పరతత్వం గురించి చెప్తున్నారు. ఈ పరతత్వం బ్రహ్మంగాను, పరమాత్మగాను, భగవానుడుగాను 3 రకాలు. సో అబ్సల్యూట్ ట్రూత్ ని ఎలా వర్ణించారు అనే ప్రశ్న కనుకొస్తే పరతత్వాన్ని ఈ 3 రకాలుగా వర్ణించారు అని ఆన్సర్ చెప్పొచ్చు. నెక్స్ట్ది, ఈ మునులందరూ ఏ రకంగా జ్ఞాన వైరాగ్య యుక్తులై ఉన్నారు అన్నది, వాళ్ళు ఏ రకంగా అనుభూతి, భగవంతుణ్ణి, పరతత్వాన్ని అనుభూతి చేసుకోగలిగారు అన్నది చెప్తున్నారనమాట. ఇది కూడా ఎవరైనా చదువుతారా ఈ శ్లోకం? హరే కృష్ణ మాతాజీ. తశ్రద్ధానమునయో జ్ఞాన వైరాగ్య యుక్తయా పశ్యంతాత్మని చ ఆత్మానాం భక్త్యా శ్రుత గృహీతయా. హరే కృష్ణ. ధన్యవాదాలు.
సో శ్రద్ధదానులైన ఈ మునులు జ్ఞాన వైరాగ్య యుక్తులై పశ్యంతాత్మని చ ఆత్మానం. సో ఈ రకంగా వాళ్ళు పరతత్వాన్ని ఆత్మానం చూడగలిగారు. పశ్యంతి అంటే దర్శించగలిగారు. ఆత్మని వాళ్ళల్లోనే దర్శించగలిగారు, పరమాత్మను. భక్త్యాశ్రుత గ్రహీతయ అంటే భక్తితో వేదాలను గ్రహించి అని చెప్తున్నారు. అంటే జిజ్ఞాసులైన ఈ జ్ఞాన వైరాగ్య యుక్తులైన ఈ మునులు వేదాంతాలన్నీ, ఈ శృతులు అన్నీ కూడా నేర్చుకుని శ్రవణం చేసి ఉన్న విధంగా వాళ్ళు భక్తిని గావించుతూ పరతత్వాన్ని అనుభూతి చేసుకోగలిగారు. అంటే ఇక్కడ ఏమేమి క్వాలిటీస్ చూస్తున్నాం మనం ఈ భక్తి తత్వాన్ని అలవర్చుకోవడానికి? ఫస్ట్ జిజ్ఞాస ఉండాలి, తర్వాత జ్ఞాన వైరాగ్య యుక్తులై ఉండాలి, వైరాగ్యం అనేది ఉండాలి. వైరాగ్యం అంటే విపరీతమైన కోరికలు మరి లేకుండా. అలాగే వేదాంత శృతుల ద్వారా వాటిని శ్రవణం చేసి, సో వేదాలను శృతులను శ్రవణం చేసి ఆ విధంగా భక్తి సేవను, పరతత్వాన్ని అనుభూతి చేసుకోగలిగారు అని చెప్తున్నారు. సో ఏ రకంగా మనం భక్తి మార్గంలో వెళ్ళొచ్చు అన్నది ఇక్కడ స్టార్ట్ చేశారనమాట. సో ఈ 12th శ్లోక నుంచి ఆల్మోస్ట్ 18th శ్లోక వరకు కూడా ఈ భక్తి ఎలా అలవర్చుకోవాలి, ఈ భక్తి దశలన్నీ మనకి చెప్పారు. అందుకని ఈ శ్లోకాస్ అన్ని కూడా ఆ రకంగా ఇంపార్టెంట్ శ్లోకాస్ అన్నమాట. మనం 12th శ్లోక టు ఆల్మోస్ట్ 18th శ్లోక వరకు మనకి ఏమొచ్చి ఫస్ట్ శ్రద్ధ ఉండాలి, వైష్ణవుల యొక్క అనుగ్రహం ఉండాలి. వైష్ణవానుగ్రహం ఉంటే ఎలాంటి వాళ్ళైనా సరే పవిత్రులు అవుతారు అన్నది ఒక ఇంపార్టెంట్ పాయింట్. ఆ వైష్ణవానుగ్రహం లేనప్పుడు ఇంకా మనం మరి ఏది చేయాలన్నా భగవంతుడి ఈ భక్తిభావం పెంచుకోవాలంటే ముందు ఈ రెండు ఉండాలి, శ్రద్ధ, వైష్ణవానుగ్రహం. సో ఇక్కడ తత్వం అన్నారు కాబట్టి తత్వం గురించి కొన్ని ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు. బట్ భగవంతుని ఏ రకంగా అనుభూతి చెందొచ్చో మనం ఇందాక శ్లోకంలో చూసాము. ఇక్కడ శ్రద్ధ, సాధు సంఘం, భజన క్రియ ఇవన్నీ కూడా ఇక్కడ మొదలు పెడతారనమాట. భజన క్రియ తర్వాత అనర్థ నివృత్తి ఎలా జరుగుతుంది, ఇవన్నీ ఈ దశలన్నీ కూడా మనం ఇప్పుడు ఈ 11th 12th నుంచి స్టార్ట్ అయ్యి చెప్తారు. 13th దాంట్లో ఇది కూడా ఎవరైనా చదవాలంటే చదవండి. ఈ 13th శ్లోక. హరే కృష్ణ మాతాజీ, చదవండి. 13th శ్లోక. అత పుంభిర్ద్విజశ్రేష్ఠ వర్ణాశ్రమ విభాగసః స్వనుష్ఠితస్య ధర్మస్య సంసిద్ధిర్హరితోషణం. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో కాబట్టి కుంభి అంటే మనుషులంతా కూడా మానవుడిచే ద్విజశ్రేష్ఠులారా వర్ణాశ్రమ విభాగం ఏమిటి అంటే స్వనుష్ఠితస్య ధర్మస్య, వాళ్ళ ఆశ్రమాన్ని అనుసరించి వర్ణాశ్రమ ధర్మాన్ని అనుసరించి వాళ్ళకి నిర్ణయింపబడిన ధర్మాలు అంటే వాళ్ళ యొక్క బాధ్యతలు సంసిద్ధిర్ ఏ రకంగా చేయాలి అంటే పూర్ణత్వం హరితోషణంగా చేయాలి అని చెప్పి భగవంతుడికి సంతోషం, ప్రీతి కలిగించే విధంగా చేయాలి. కాబట్టి ద్విజశ్రేష్ఠులారా భగవంతుడికి సంతోషాన్ని కూర్చడమే వర్ణాశ్రమ పద్ధతి అని అలా అనుసరించి మనిషి తన స్వధర్మానికి నిర్దేశింపబడిన కర్మలను వనరించుట ద్వారా సాధించడి పూర్ణత్వమే అత్యున్నత పరిపూర్ణత్వం అని నిర్ణయింపబడింది. సో ఫైనల్గా ఈ భక్తి మార్గంలో పూర్ణత్వం ఎలా వస్తుంది అంటే మన యొక్క బాధ్యతలను భగవత్ ప్రీత్యర్థం నిర్వహించడం ద్వారా. భగవంతుడి ప్రీత్యర్థం అంటే ఏమిటి? భగవంతుడికి ప్రియం కలిగించే విధంగా, ఆయనకి నచ్చే విధంగా. అంటే ఎలా నచ్చుతుంది భగవంతుడికి అంటే మనం ధర్మ మార్గంలో చేసినప్పుడు భగవంతుడికి ప్రీతికరంగా ఉంటుంది. కాబట్టి ఆ రకంగా నీ బాధ్యతలను నిర్వర్తించు, దాంతోనే నీకు పరిపూర్ణత వస్తుంది. మనం ఏ పని చేసినా భగవంతుడికి ప్రీతి కలిగించేటట్లు చేయగలిగితే దాంతో మనం పరిపూర్ణతను తెచ్చుకోవచ్చు అని ఈ శ్లోకంలో చెప్తున్నారు. ఏ పని చేసినా అంటే మళ్ళీ అక్కడ
నీ యొక్క వర్ణాశ్రమ ధర్మాన్ని అనుసరించి నీకు ఏర్పడినటువంటి బాధ్యతలు, ఏది పడితే అది చేయడం కాదు, మన యొక్క రియల్ రెస్పాన్సిబిలిటీస్, అంటే అన్నెసెసరీ థింగ్స్ కాకుండా మనం చేయవలసినటువంటి పనులు, మనకి నియమించబడినటువంటి డ్యూటీస్, రెస్పాన్సిబిలిటీస్. ఓకే, నెక్స్ట్ ఇది ఎవరు చదువుతారు? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. తస్మాదేకేన మనసా భగవాన్ సాత్వతాం పతిః శ్రోతవ్యః కీర్తితవ్యశ్చ ధ్యేయః పూజ్యశ్చ నిత్యదా. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. కాబట్టి అందరూ కూడా ఏకైక లక్ష్యంతో సాత్వతాంపతి అయిన శ్రీకృష్ణ భగవానుని గురించి ఇక్కడ శ్రోతవ్య శ్రోతవ్య కీర్తితవ్య, ఆ తర్వాత ధ్యేయ, తర్వాత పూజ్య. సో శ్రవణం, శ్రోతవ్య అంటే శ్రవణం, కీర్తితవ్య అంటే కీర్తనం, మరి ధ్యేయం అంటే స్మరణం, తర్వాత పూజనం. ఈ విధంగా అందరూ కూడా ఈ మార్గంలో ఉండాలి. వాళ్ళ ఏకైక లక్ష్యం సాత్వతాంపతి అయిన భగవంతుణ్ణి గురించిన శ్రవణ, కీర్తన, స్మరణ, పూజల్లో నియుక్తులు కావాలి అని ఈ శ్లోకంలో చెప్తున్నారు. స్టెప్ బై స్టెప్ చెప్తున్నారనమాట, ఏ రకంగా మనం ఈ మార్గంలో సెటిల్ అవ్వాలి భక్తిలో. కాబట్టి తస్మాత్, కాబట్టి ఏకేన మనస, ఏక చిత్తంతో మనం భగవంతుడు సాత్వతాంపతి అయిన ఆ భగవంతుడి పట్ల ఆయన గురించి శ్రవణం చేయడం, కీర్తనలు చేయడం, ధ్యానం చేయడం, పూజలు చేయడం నిత్యం ద్వారా మనం ఈ భక్తి మార్గంలో ఉండాలి. నెక్స్ట్ శ్లోక ఎవరైనా చదవండి. 15th శ్లోక ఎవరైనా చదువుతారా? నేను చదవనమ్మా. చదవండి ప్రభుజీ. హరే కృష్ణ. యదన్ధ్యాసినా యుక్తాః కర్మగ్రంథి నిబంధనం చిద్నంతి కోవిదః తస్య కో న కుర్యాద్ కథారతిం. కుర్యాత్ కథారతిం. హరే కృష్ణ మాత. హరే కృష్ణ ప్రభుజీ. సో భగవంతుడి స్మరణ అనేది ఎలాంటిది అంటే ఆసనాయుక్త, అటువంటి ఖడ్గాన్ని, ఆయన స్మరణమే ఒక ఖడ్గం అన్నమాట. మనకి ఆ ఖడ్గాన్ని ధరించి ఈ కర్మగ్రంథిని మనం ఛేదించాలి, చిందంతి, ఖండించాలి అని చెప్తున్నారు. సో మన కర్మలన్నిటినీ కూడా మనం త్రెంచుకోవాలి అంటే ఈ భగవన్నామం మనకి పెద్ద ఖడ్గం అని చెప్తున్నారు. కోవిద అంటే తెలివిగల వాళ్ళు తస్య, ఆ శ్రీకృష్ణ భగవాను ఎవరు నకుర్యాత్ అంటే కథారతి, ఆయన కథల్లో రతిని రతిని అంటే ఇంట్రెస్ట్ ని, శ్రద్ధని కనపరచకుండా ఉంటారా తెలివిగల వాళ్ళు అని అంటున్నారు. ఎందుకు? మరి ఆయన యొక్క స్మరణతోనే మనం మన కర్మ గ్రంథిని తెంచుకోవచ్చు. కాబట్టి తెలివిగల వాళ్ళు ఎవరైనా సరే ఆ భగవంతుడి కథల పట్ల శ్రద్ధను కనపరచకుండా ఉంటారా? సో భగవత్ కథల పట్ల, ఆ శ్రవణం పట్ల శ్రద్ధను కనపరచండి అని ఈ శ్లోకంలో చెప్తున్నారు. శుశ్రూషో శ్రద్ధదానస్య వాసుదేవ కథా రుచిః స్యాన్మహత్ సేవయా విప్రా పుణ్యతీర్థ నిషేవణాత్. శుశ్రూషో శ్రవణం చేయటంలో నిమగ్నమైన వాళ్ళు, శ్రద్ధదానస్య నమ్రతతో, శ్రద్ధతో ఈ వాసుదేవుని యొక్క కథలలో ఆసక్తిని స్యాత్ సాధ్యమవుతుంది. మహత్ సేవయా, శుద్ధ భక్తులను సేవించడం ద్వారా ఇది సాధ్యం అవుతుంది అంటున్నారు. విప్ర పుణ్యతీర్థ నిషేవణాత్ అంటే విప్రులారా అంటూ సంబోధిస్తూ బ్రాహ్మణులారా అని మునులందరినీ పుణ్యతీర్థాలు, పాపాలు సంపూర్ణంగా నశించిన వాళ్ళు నిషేవణ, వాళ్ళ యొక్క సేవ ద్వారా. కాబట్టి భగవత్ సేవలు, భగవత్ కథలు వినాలి అని చెప్పారు. కాబట్టి ఈ భగవత్ కథలు వినాలి అనేటటువంటి సరే వీళ్ళు కవులు అంటే వివేకవంతులైతే వాళ్ళందరికీ తెలుస్తుంది. వివేకవంతులు కోవిదులు అన్నారు కదా, తెలివిగల వాళ్ళు ఆ భగవంతుడి యొక్క కథల పట్ల శ్రద్ధ కనపరచకుండా ఉంటారా అని అడిగారు. ఒకవేళ ఎవరికైనా శ్రద్ధ లేదు అంటే వాళ్ళు ఈ శ్రద్ధ ఎలా పెంచుకోవచ్చు అంటే మహాభక్తులకు సేవను గూర్చుట ద్వారా, శుశ్రూష చేసి శ్రద్ధదానస్య వాసుదేవ కథా రుచిని మనం పెంపొందించుకోవచ్చు అని చెప్తున్నారు. సో
ఈ కథల పట్ల రుచి లేనట్లయితే దాన్ని ఎలా, ఆ రుచిని ఎలా మనం అభివృద్ధి చేసుకోవచ్చో కూడా ఇక్కడ మనకు ఒక సూచన ఇస్తున్నారనమాట. కాబట్టి ఎలాంటి వాళ్ళు అంటే పాపాలన్నిటికీ కూడా దూరమైన మహాభక్తులను సేవించడం ద్వారా మనకి గొప్ప సేవ దొరుకుతుంది. అలాంటి సేవ ద్వారా మనిషి వాసుదేవుడి కథలను శ్రవణం చేయడంలో రుచి ఉత్పన్నమవుతుంది. సో అప్పుడు ఆ సేవ అందుకని మనం ఇందాక చూసింది ఏది, విష్ణు భక్తుల యొక్క ఆ దయ వలన మనకి ఆ కథల పట్ల రుచి ప్రారంభమవుతుంది అని చెప్తున్నాను. అందుకని ఫస్ట్ ఉండవలసిన క్వాలిటీస్ లో మనం చూసింది ఏంటి అంటే ఈ శ్రద్ధ, సాధు సంగత్వం. ఈ సాధు సంగత్వం ఉన్నప్పుడు మనం ఆ భక్తులకు సేవ చేసినప్పుడు మనకు ఆటోమేటిక్ గా భగవంతుడి పట్ల ఆ ఇంట్రెస్ట్ పెరుగుతుంది అని చెప్తున్నారు. శృణ్వతాం స్వకథా కృష్ణ పుణ్యశ్రవణ కీర్తన హృద్యంతస్థో హి భద్రాణి విధునోతి సుకృత్సతాం. అంటే పరమాత్మగా మరి శృణ్వతాం, సర్వజీవుల హృదయాల్లో ఉన్న భగవంతుడు, శ్రద్ధావంతులైన ఈ భక్తులు, శ్రేయోభిలాషి అయినటువంటి భగవంతుడు ఈ చక్కగా శ్రవణ కీర్తనలు గనక చేసినట్లయితే పుణ్యప్రదాలైన ఆయన దివ్యలీలా కథల పట్ల శ్రవణోత్సాహాన్ని పెంపొందించుకున్న భక్తుడి హృదయం నుండి భౌతిక సుఖాభిలాషను ఆయనే తొలగించి వేస్తాడు. సో ఎప్పుడైతే మనం ఆయన కథల పట్ల ఇంట్రెస్ట్ చూపించామో, ఆ శ్రవణోత్సాహాన్ని మనం పెంచుకున్నామో, ఆటోమేటిక్గా మనకి భగవంతుడి కథల మీద ఇంట్రెస్ట్ వచ్చినప్పుడు ఈ భౌతిక సుఖాభిలాష వెళ్ళిపోతుంది. అప్పుడు వీటి మీద ఆసక్తి పోయి భగవంతుడి కథల పట్ల, ఆయన పట్ల ఆసక్తి పెరుగుతుంది. సో అది దాని యొక్క రిజల్ట్ అన్నమాట. ఎప్పుడైతే మనం భగవత్ కథల పట్ల ఆసక్తిని పెంచుకున్నామో భగవంతుడి పట్ల, మరి ఈ భౌతికాభిలాష పట్ల ఆసక్తి తరిగిపోతుంది. మరి మనం 10th చాప్టర్లో కూడా చూస్తాం కదా, ఏమీ తెలియకపోయినా ఈ భక్తి మార్గంలో ఎవరైతే సుస్థిరులు అవుతారో, ఇలా కథయంతశ్చమాం నిత్యం తుష్యంతి చ రమంతి చ అంటారు. అటువంటి భక్తులకు తేషామేవాను కంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్తో జ్ఞానదీపేన భాస్వత. అలాంటి భక్తులకు నేనే వాళ్ళ హృదయాల్లో ఉండి జ్ఞానదీపాన్ని వెలిగిస్తాను. అంటే ఈ వైరాగ్యాన్ని ఆటోమేటిక్గా భగవంతుడే, ఆ భక్తిభావం ఉన్నప్పుడు తన మీదకు మనసును లగ్నం చేసినప్పుడు మిగతా వాటి మీద నుంచి భగవంతుడే తొలగించి ఆ జ్ఞానాన్ని ఇస్తారన్న పాయింట్ మళ్ళీ ఇక్కడ కూడా అదే పాయింట్ చూస్తున్నాం. ఎప్పుడైతే మనం భగవంతుడి మీద మనసు లగ్నం చేశామో ఈ భౌతిక సుఖాభిలాషను ఆయనే తొలగించి వేస్తారు. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయ భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికి. కాబట్టి నిత్యము ఈ భాగవత, మళ్ళీ భాగవతం అంటే ఎవరు, 2 రకాల భాగవతాలు, ఆ డిఫరెన్స్ కూడా మీకు తెలియాలి. అది మీ అందరికీ తెలుసు కాబట్టి అది కూడా ఈజీ ఆన్సరే. గ్రంథ భాగవతమును భగవద్ భాగవతం, భక్తుడైన భాగవతం, భక్త భాగవతం, గ్రంథ భాగవతం 2. సో ఆ 2 వాటికి నిత్యము భాగవతోపదేశములు శ్రవణం కానీ, శుద్ధ భక్తుల సేవ ద్వారా కానీ హృదయంలో ఉన్న అభద్రాలన్నీ కూడా సంపూర్ణంగా నశించిపోతాయి. అంటే అనర్థ నివృత్తి జరిగిందనమాట. ఫైనల్ గా ఏది, శ్రద్ధతో, సాధు సంగత్వంతో, భజన క్రియలో పాల్గొని మనం చివరికి అనర్థాలన్నింటినీ కూడా నివృత్తి చేసుకుంటున్నాం. అభద్రాలన్నీ సంపూర్ణంగా నశించి ఉత్తమ శ్లోకుడైన భగవంతుని ఎడల మరి ఈ ప్రేమతో ప్రేమ మన హృదయంలో స్థాపితం కాగలదు. ఇక బ్యాడ్ ఫీలింగ్స్ ఇవన్నీ కూడా వెళ్ళిపోయి ఇక భగవంతుడి పట్ల ప్రేమ మనలో సుస్థిరం అవుతుంది అని చెప్తున్నారు. ఎప్పుడు, నిత్యము ఈ భాగవతోపదేశాల శ్రవణం వల్ల, శుద్ధ భక్తుల సేవ వల్ల. తదా రజస్తమో భావ కామలోభాదయశ్చయే చేతయే తైరనా విద్ధం స్థితం సత్వే ప్రసీదతి. అప్పుడు ఇక ఎప్పుడైతే మనం హృదయంలో ఈ భక్తి భావంలో స్థిరపడి ఉన్నామో ఈ కామక్రోధ లోభాలన్నీ కూడా మన హృదయం నుంచి అదృశ్యమైపోతాయి. అప్పుడు భక్తుడు సత్వగుణంలో స్థితిని, ఈ స్థితం సత్వే ప్రసీదతి, సత్వగుణంలో స్థితమై అతను సంపూర్ణంగా ప్రసీదతి, ప్రసన్నుడవుతాడు. సో
ఈ కామలోభాదయశ్చే, రజస్తమో భావాలు, కామలోభ ఇవన్నీ కూడా మొదలైనటువంటివన్నీ కూడా వెళ్ళిపోయి అతను సత్వగుణంలో స్థిరమవుతాడు. ఇలాంటి భక్తి భావంలో ఉన్నప్పుడు ఫైనల్గా ఈ బ్యాడ్ క్వాలిటీస్ అన్ని వెళ్ళిపోయి సత్వగుణంలోకి వస్తాడు అని ఈ శ్లోకంలో చెప్తున్నారు. ఆ తర్వాత అలా సత్వగుణంలో స్థితుడై ఉన్నప్పుడు ఏం జరుగుతుంది? ఏవం ప్రసన్న మనసో భగవద్భక్తి యోగతః భగవత్తత్వ విజ్ఞానం ముక్త సంగస్య జాయతే. సో ఇలా ఈ రకంగా ప్రసన్న మనసుతో ఉంటూ భగవద్భక్తి పట్ల యోగ్యత సంపాదించిన ఈ వ్యక్తి భగవత్తత్వ విజ్ఞానం ముక్త సంగస్య జాయతే. సో భగవత్తత్వం తెలుసుకుంటాడు, ఆ విజ్ఞానం వస్తుంది, ఆ తర్వాత ఈ సంగత్వం నుంచి ముక్తి లభిస్తుంది. ఈ అటాచ్మెంట్ నుంచి మనకి బయటపడే విధానం మనం తెలుసుకోగలుగుతాము. సో ఈ రకంగా శుద్ధ సత్వంలో స్థితుడై భగవంతుడి భక్తి మార్గంలో ప్రసన్నమైన మనస్సు పొందిన ఈ మనిషి సమస్త భౌతిక సంగత్వం నుంచి ముక్తి చెందిన స్థితిలో వాస్తవమైన భగవత్తత్వ విజ్ఞానాన్ని పొందగలడు. అంటే దాని అర్థం ఏమిటి అంటే, ఇలా శుద్ధ సత్వంలో ఎప్పుడైతే మనం స్థితులం అవుతామో మరి మనం అన్ని అటాచ్మెంట్స్ నుంచి బయటపడగలిగి అలా భగవత్ తత్వాన్ని నిజంగా అండర్స్టాండ్ చేసుకునే కెపాసిటీ అప్పుడు వస్తుందన్నమాట. అది శుద్ధ సత్వం, శుద్ధ భక్తుల యొక్క స్టేజ్. విద్యతే హృదయ గ్రంథి ఛిద్యంతే సర్వ సంశయాః క్షీయంతే చాస్య కర్మాణి దృష్ట ఏవాత్మనీశ్వరే. సో ఈ రకంగా హృదయ గ్రంథి తెంపివేయబడి, హృదయ గ్రంథి అంటే హృదయాన్ని ఆత్మలో ఉన్న మనసులో ఉన్న అటాచ్మెంట్స్ అన్ని మనం వదిలించుకోగలిగినప్పుడు, చెప్పారు కదా ఇంతకుముందు శ్లోకంలో, మరి అటాచ్మెంట్స్ అన్ని కూడా నుంచి మనకి ముక్తి వస్తుంది, భౌతిక సాంగత్యం నుంచి ముక్తి వస్తుంది అని చెప్పి. సో అంటే మరి మన అటాచ్మెంట్స్ నుంచి తెంచుకోగలిగినప్పుడు మనం అన్ని సందేహాలు ఛిద్యంతే సర్వ సంశయ, అన్ని డౌట్స్ కూడా వెళ్ళిపోతాయి. ఇంకా క్షీయంతే చాస్య కర్మాణి అంటే పరిసమాప్తి పొందుతాయంట. ఏది? సకామ కర్మల పరంపర అంతా కూడా. దృష్ట ఏవాత్మనిశ్చయ ఈశ్వరే, భగవంతుణ్ణి ఆ రకంగా దర్శించిన వెంటనే మన కామ్య కర్మల పరంపర అంతా కూడా సమాప్తం అవుతుంది. ఎప్పుడైతే అటాచ్మెంట్స్ అన్ని తెంచేసుకున్నామో, మనకి ఆ స్థితిని తెచ్చుకోగలిగాము, సందేహాలన్నీ కూడా నశిస్తాయి. భగవంతుణ్ణి ఆ స్టేజ్లో భగవంతుణ్ణి దర్శించవచ్చు. అలా దర్శించిన స్టేజ్ రాగలిగినప్పుడు ఈ కామ్యకర్మ పరంపరలన్నీ కూడా పరిసమాప్తి అవుతాయి. సో ఏ స్టేజ్లో భగవంతుని దర్శిస్తున్నామో చూసాం కదా. బ్యాడ్ క్వాలిటీస్ అన్నిటినీ వదులుకున్నాం, భక్తిభావంలో, విశ్వాసంలో, శ్రద్ధతో స్టార్ట్ చేశాం, సాధు సంఘంతో నిత్యం భాగవత సేవ అంటే మరి భాగవతం పఠనం శ్రవణం చేయడమే కాకుండా వైష్ణవులను సేవించడం, ఆ తర్వాత ఈ కామక్రోధ లోపమోహాలు అనేటటువంటి బ్యాడ్ క్వాలిటీస్ను వదిలిపెట్టి, అటాచ్మెంట్ను వదిలిపెట్టి ఈ భక్తిలో సుస్థిరమైనప్పుడు మరి మనకి అప్పుడు అన్ని డౌట్స్ పోయి భగవంతుణ్ణి దర్శించేటటువంటి పరిస్థితి అప్పుడు వస్తుంది. అలాంటి దర్శించేటటువంటి అదృష్టం, పరిస్థితి కాదు, అదృష్టం అప్పుడు వస్తుంది. కామ్యకర్మ పరంపర అంతా కూడా అప్పుడే ఎండ్ అయిపోతుంది. ఆ స్టేజ్కి వెళ్ళిన వాడికి ఏ పని చేయక్కర్లేదు. అదే నిజమైన అకర్మ స్థితి అని కూడా చెప్పుకున్నాం మనం, కర్మయోగంలో కూడా చెప్తాం. నువ్వు ఈ స్టేజ్కి వెళ్ళే వరకు, ఆత్మలోనే ఆనందాన్ని చవిచూసే వరకు నువ్వు కర్మలు చేస్తూనే ఉండాలి. ఆ స్టేజ్ నువ్వు ఎప్పుడైతే ఆత్మలో ఆనందాన్ని, అంటే ఈ స్టేజ్ అన్నమాట, మనం భగవంతుణ్ణి దర్శించే స్టేజ్ అంటే ఆత్మ సాక్షాత్కారం, పరమాత్మ సాక్షాత్కారం. అది దొరికినప్పుడు, అది ప్రాప్తించినప్పుడు ఇంక నువ్వు ఏ కామ్యకర్మ చేయవలసిన అవసరం లేదు అని అక్కడ చెప్పారు. అదే విషయం ఇక్కడ మనం చూస్తున్నాం. కామ్యకర్మల పరంపర పరిసమాప్తి అవుతుంది అటు పిమ్మట అని చెప్పి చెప్తున్నారు ఈ శ్లోకంలో. అతో వై కవయో నిత్యం భక్తిం పరమయా ముదా వాసుదేవే భగవతి కుర్వంత్యాత్మ ప్రసాదనీ. అంటే అంతకాలం నుంచి పరమ భక్తులైన వాళ్ళ ఆత్మకు ప్రసన్నతను కూర్చేది కాబట్టి భగవంతుడి యొక్క భక్తి సేవను ఎంతో
ముదంతో ఆనందంతో వాళ్ళని ఈ భక్తులకు తెలుసు ఆత్మకు ప్రసన్నత చేకూర్చేది ఏదీ లేదు భక్తి తప్ప అని. అందుకని వాళ్ళు ఎంతో సంతోషంతో ఈ మార్గంలో వాళ్ళు వెళ్తున్నారు, ఈ మార్గాన్ని ఫాలో అవుతున్నారు అని చెప్పి చెప్తున్నారు. ఈ శ్లోకం ఎవరైనా చదువుతారు? 23rd శ్లోకం. హరే కృష్ణ మాతాజీ చదవమంటారా? చదవండి మాతాజీ. హరే కృష్ణ. సత్వం రజస్తమైతి ప్రకృతైర్గుణాస్తైర్యుక్త పరపురుష ఏక ఇహాస్య తత్తే స్థిత్యాదయే హరి విరించి హరేతి సంజ్ఞా శ్రేయాంసి తత్ర ఖలు సత్వతనోర్నృణాం స్యుః. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ. కాబట్టి ఇందులో ఈ శ్లోకాలు ఏం చెప్తున్నారు? దివ్యుడైన పరమ పురుషుడు ప్రకృతి త్రిగుణాలైన సత్వరజ స్తమో గుణాలు పరోక్షంగా సంగత్వం ఉన్నది ఆయనకు ఈ గుణాలతో, పరోక్షంగా, ప్రత్యక్షంగా కాదు. భౌతిక అంటే ఎందుకు? ఆయనే మరి ఈ గుణాలన్నిటికీ కూడా ప్రభువు కాబట్టి ఈ గుణాలన్నీ మరి ఆయనలో ఉన్నాయి అంటే ఆయన దానికి ప్రభావితుడు కాదు, సమస్తము భగవంతుల్లో ఉంది కాబట్టి ఆ రకంగా ఆయనకి కనెక్షన్ ఉంది. భౌతిక జగత్తు యొక్క సృష్టి లయల కోసం ఆయన మరి బ్రహ్మ విష్ణు మహేశ్వరులు అనే గుణావతారాలను స్వీకరిస్తున్నాడు. ఈ మూడింట్లో కూడా సత్వగుణ రూపమైన విష్ణువు నుంచి మానవులు పరమ శ్రేయస్సును పొందగలరు. ఇక్కడ గుణావతారాలను చెప్పారు. ఈ సత్వరజస్తమో గుణాలు, సత్వగుణం విష్ణువు, మరి రజోగుణం బ్రహ్మదేవుడు, లయ తమోగుణం శివుడు అని చెప్పేసి, అందుకని మూడు అవతారాల్లో కూడా విష్ణువు నుంచి శ్రేయస్సును పొందొచ్చు అన్నది ఇక్కడ గుణావతారాల గురించి వివరించడం జరిగింది. తర్వాత ఇక్కడ మళ్ళీ ఏం చెప్పారు అంటే, పార్థివాధారుణో ధూమస్తం తస్మాదగ్నిస్త్రయీమయ తమసస్తు రజస్తస్మాత్ సత్వం యద్బ్రహ్మ దర్శనం. దారు గనక అంటే చెక్క, మరి అది ధూమము దారు కంటే శ్రేష్టము. ఆ తర్వాత మరి యజ్ఞం ఉన్నదంటే ఉన్నత జ్ఞాన సముపార్జన జరుగుతుంది కాబట్టి అగ్ని అనేది ధూమం కంటే కూడా శ్రేష్టము. అదేవిధంగా రజోగుణం తమోగుణం కంటే శ్రేష్టము. సత్వగుణం పరతత్వానుభవాన్ని పొందే స్థితికి మనిషి వస్తాడు కాబట్టి సత్వగుణం రజోగుణం కంటే కూడా శ్రేష్టము అని చెప్పి చెప్తున్నారు. సో ఈ పొగ కంటే చెక్క ఎలా ఇంకా ఘనమైనదో, చెక్క కంటే కూడా మరి అగ్ని ఇంకెంత ఘనమైనదో, అలాగే తమోగుణం కంటే రజోగుణం, రజోగుణం కంటే సత్వగుణం బెటరు, ఎందుకు శ్రేష్టము అని చెప్పి ఇక్కడ ఆ గుణాలను మనకి వివరిస్తున్నారనమాట. అంటే గుణావతారాల గురించి చెప్పి ఆ తర్వాత ప్రతి గుణం గురించి ఇక్కడ వివరించడం జరిగింది, 3 గుణాలు. అందుకని భేజిరో మునయోధాగ్రే భగవంతం అధోక్షజం సత్వం విశుద్ధం క్షేమాయ కల్పంతే ఏను తానిహ. అంటే మునులందరూ కూడా ఇంతకు ముందే పూర్వమే సేవించారు భగవంతుణ్ణి, అధోక్షజుణ్ణి, ఈ విశుద్ధ సత్వం అయినటువంటి భగవంతుణ్ణి, క్షేమాయ క్షేమం కోసం, కల్పంతే అంటే యోగ్యత కలిగి ఉంటారట. ఎవరు? ఏనుతానిహ అంటే ఎవరైతే అనుతానిహ అంటే వాళ్ళని ఫాలో అవుతారో వాళ్ళకి కూడా ఈ లాభం ఉంటుంది అంటున్నారు. సో ప్రకృతి గుణాలకు పరుడు కాబట్టి అధోక్షజుడైన శ్రీకృష్ణుని మహామునులు భక్తియుత సేవతో అర్చించారు. భౌతిక బంధాల నుంచి విముక్తిని పొంది దివ్య లాభాన్ని పొందే ఉద్దేశంతోనే వాళ్ళు ఆ దేవదేవుణ్ణి ఆరాధించారు. అలాంటి ప్రామాణికులను అనుసరించే వాళ్ళు కూడా భౌతిక జగత్తు నుంచి ముక్తికి అర్హులవుతున్నారు అని చెప్పి ఈ శ్లోకంలో చెప్పారు. సో మరి ప్రామాణికులను అనుసరిస్తే కూడా ఈ భౌతిక జగత్తు నుంచి ముక్తికి మార్గం ఉన్నది అని ఇక్కడ మనకు అర్థమవుతోంది. ముముక్షవో ఘోర రూపాన్ హిత్వా భూతపతి నధా నారాయణ కళాశాంత భజంతి హి అనసూయవః. సో ముక్తిని పొందటానికి ఈ శ్రద్ధావంతులైన వాళ్ళంతా కూడా మరి వాళ్ళకి అసూయ లేకుండా అందరినీ గౌరవిస్తారు. వాళ్ళు ఘోర దేవతా రూపాలు వీటన్నిటినీ కూడా నిరసించి విష్ణువు శాంతాన్ని కూర్చేటటువంటి
నారాయణ రూపాన్ని భజిస్తారు. అనసూయవ అంటే వాళ్ళకి ఎవరి మీద అసూయ లేదు, కాకపోతే సత్వగుణానికి ప్రతీక అయినటువంటి శాంతరూపుడైన నారాయణుణ్ణి వాళ్ళు భజిస్తారు అని చెప్పి ఇక్కడ చెప్తున్నారు. శ్రద్ధావంతులైన వాళ్ళు అంటే ఎలాంటి వాళ్ళనైనా వాళ్ళు వాళ్ళు ద్వేషించడం అనేది ఉండదు, అందరినీ గౌరవిస్తారు. కానీ వాళ్ళ భజన మాత్రం శాంతవంతుడైన ఆ నారాయణుడి మీద ఉంటుంది అని ఈ శ్లోకంలో చెప్తున్నారు. రజస్తమ ప్రకృతయ సమశీలా భజంతి వై పితృభూత ప్రజేషాదీన్ శ్రియైశ్వర్య ప్రజేప్సవః. సో రజోగుణంలో తమోగుణంలో ఎవరైతే ఉంటారో వాళ్ళకి మరి స్త్రీ సాంగత్యం మీద, ఐశ్వర్యం మీద, అధికారము, సంతానము ఇలాంటి భౌతిక లాభాలన్నీ కూడా పొందాలి అనుకునే వాళ్ళు పితృదేవతలను, ఇతర జీవులను, లోకపాలన వ్యవహారాలను కాంచే దేవతలను అర్చిస్తారు అని ఈ శ్లోకంలో చెప్తున్నారు. సో సత్వగుణంలో ఉన్న వాళ్ళు మాత్రం నారాయణుణ్ణి శాంతరూపుణ్ణి వాళ్ళు అర్చిస్తారు. మిగతా దేవతల మీద కానీ ఎలాంటి వాళ్ళ మీద అయినా సరే గౌరవం మాత్రం చూపిస్తారు, కానీ వాళ్ళు భజించేది మాత్రం నారాయణ. అంటే వాళ్ళు ఎవరిని కూడా ద్వేషించడం అనేది ఉండదు, అసూయారహితులు, అనసూయులు అని చెప్తున్నారు. రజస్తమ ప్రకృతయ సమశీలా భజంతి వై పితృభూత ప్రజేషాదీన్ శ్రియైశ్వర్య ప్రజేప్సవ. సో ఈప్సవ అంటే కోరిక కలిగిన వాళ్ళే. దేని మీద? ప్రజ అంటే సంతానం మీద, మరి ఐశ్వర్యం ధనం మీద, తర్వాత ఇవన్నీ వీటి మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు మరి పితృదేవతలను వీళ్ళందరినీ ఆరాధిస్తూ ఉంటారు. ఇతర జీవులను ఒక్కొక్కసారి, ఇతర జీవులు అంటే ఎవరు? మనకంటే పవర్ఫుల్ వాళ్ళని ఆరాధిస్తే మనకు ఉపయోగం ఉంటుంది అని ఆ రకంగా ఆరాధించడం. మరి అందుకే యక్ష రాక్షసులు అని చూస్తాం కదా మనం. అది లోక పాలనా వ్యవహారాన్ని కాల్చే దేవతలను. అంటే మరి ఫలానా దేవతను ఆరాధిస్తే ఫలానాది మనకు వస్తుంది అంటే ఏంటి? ఈ భౌతిక ప్రపంచంలో లాభాల గురించి ఆలోచిస్తున్నాం, వాటి కోసమే ప్రార్థనలు చేస్తున్నాం అన్నమాట. సో అలా అధికారం కోసం, ఐశ్వర్యం కోసం, సంతానం కోసం, ఇలా భౌతిక లాభం కోసం ఇలా పితృదేవతలను, ఇలా ఇతర జీవులను, లోకపాలన వ్యవహారం చేసే దేవతలను అర్చిస్తారు అని. అది ఎవరు అంటే రజోగుణం తమోగుణంలో స్థితిని కలిగిన వాళ్ళు. సత్వగుణంలో స్థితి కలిగిన వాళ్ళు శాంతుడైనటువంటి నారాయణుణ్ణి పూజిస్తారు. అయితే అది మరి భౌతిక లాభం కోసం కాదు వాళ్ళు చేసే పూజలు, అది కూడా ముఖ్యమైన పాయింట్. వాసుదేవ పరా వేద వాసుదేవ పరా మఖాః వాసుదేవ పరా యోగా వాసుదేవ పరా క్రియాః వాసుదేవ పరం జ్ఞానం వాసుదేవ పరం తపః వాసుదేవ పరో ధర్మో వాసుదేవ పరా గతిః. వాసుదేవుడే వేదం, వేదసారం వాసుదేవుడే. మరి వేదైశ్చ యజ్ఞైశ్చ అహమేవ వేద్యో, వేదాలన్నీ చదివినా తెలుసుకునేది నన్నే అంటారు కదా 15.15 శ్లోక. సో అది వాసుదేవ పరం వేద, వేదాలన్నీ వాసుదేవుడే. వాసుదేవ పరం మఖ. సో మఖ అంటే యజ్ఞాలు, ఏ యజ్ఞం చేసినా మరి ఆయనే చరమభోక్త కాబట్టి యజ్ఞాలన్నీ కూడా భగవంతుడి కోసమే. వాసుదేవ పరా యోగ, ఏ యోగమైనా చేయి అది భగవంతుడి కోసమే. భక్తి యోగం, జ్ఞాన యోగం, అష్టాంగ యోగం, నువ్వు ఏ యోగమైనా చేయి, కర్మయోగం అన్నీ భగవంతుడి పరమే, ఆయన కోసమే. వాసుదేవ పరా క్రియ, ఏ కర్మ చేసినా నువ్వు సకామ కర్మ అది భగవంతుడి కోసమే. వాసుదేవ పరం జ్ఞానం, నీ జ్ఞానం అంతా కూడా భగవంతుడిని తెలుసుకోవడానికే ఆ జ్ఞానం. సో వాసుదేవ పరం జ్ఞానం, వాసుదేవ పరం తపః, నీ బిహేవియర్, నీ యొక్క ప్రవర్తన దేనికి అంటే భగవంతుణ్ణి తెలుసుకోవడానికే. వాసుదేవ పరం తపస్సు, నీ తపస్సే వాసుదేవుడి కోసం. వాసుదేవ పరో ధర్మం, వాసుదేవుడే పరమధర్మం, అల్టిమేట్
ట్రూత్ అన్నమాట. అల్టిమేట్ రెస్పాన్సిబిలిటీ యాజ్ ఎ హ్యూమన్ బీయింగ్ ఏమిటంటే ఆ భగవంతుణ్ణి పొందటమే. కాబట్టి వాసుదేవ పరో ధర్మం, ఆయనే పరమధర్మం మనకు. వాసుదేవ పరాగతి, వాసుదేవుడే పరమగతి అందరికీ అని ఇక్కడ అత్యంత అద్భుతంగా ఈ 4 లైన్లలో ఈ స్తుతి జరిగిందనమాట. వ్యాసదేవుడు అంటే ఏది నువ్వు ఏ పని చేయి, ఏ వేదం చదువు, ఏ యజ్ఞం చేయి, ఏ యోగం చేయి, నువ్వు ఏ పని చేయి, నీకు ఎలాంటి జ్ఞానం ఉన్నా, ఎలాంటి తపస్సు అయినా, నీ ధర్మం ఏమిటి, నీ పరమగతి ఏమిటి అంటే అన్నీ వాసుదేవుడే అని చెప్పి ఇక్కడ చెప్తున్నారు. సో శాస్త్రాల్లో జ్ఞానం యొక్క పరమ లక్ష్యం భగవంతుడే. యజ్ఞాచరణ ప్రయోజనం ఆ భగవంతుణ్ణి తృప్తిపరచడమే. ఆదిదేవుణ్ణి అనుభూతి చేసుకోవడం కోసమే యోగము. కర్మఫలాలన్నీ అంచెల్లో ఆయనకే అనుగ్రహించబడుతున్నాయి. వాసుదేవ పరం క్రియ అన్నారు కదా, అది దివ్య జ్ఞానం అంటే అతనే. వాసుదేవ పరం జ్ఞానం ఆయనే. ఆ తర్వాత సర్వ విధాలైన తీవ్ర తపస్సులు కూడా ఆయన్ని తెలుసుకోవడం కోసమే నిర్వహింపబడుతున్నాయి. వాసుదేవ పరం తపః, వాసుదేవ పరో ధర్మో. ఆ ఆదిదేవుడు భక్తి తెచ్చుకోవడమే పరమధర్మం. భగవంతుడి పట్ల భక్తిని పెంపొందించుకోవడమే మన పరమధర్మం. దేవదేవుడైన ఆయనే మానవ జన్మకు పరమగతి. వాసుదేవ పరాగతి. సో మన యొక్క పరమగతి ఎవరు అంటే భగవంతుడే అని చెప్పి ఈ శ్లోకంలో చెప్తారు. 28, 29 2 శ్లోకాలు. కాబట్టి ఇక్కడ మళ్ళీ అదే చెప్తున్నారు. వాస్తవానికి వేదసారం ఇదే కదా, మరి వేదాలన్నీ చదివినా తెలుసుకునేది, వేదాల అంతిమ ప్రయోజనం తనని తెలుసుకోవడమేనని భగవంతుడు ఉపదేశాల ద్వారా ఈ సిద్ధాంతాన్ని భగవద్గీతలో నిర్ధారించారు. భౌతిక ప్రకృతిలో బద్ధులైన జీవులందరూ కూడా తనను గూర్చిన స్మృతి కలగజేయడానికి భగవంతుడు అవతారమైన వ్యాసదేవుడి రూపంలో వేదవాంగ్మయాన్ని రచించారు అని చెప్పి చెప్తున్నారు. సో భగవద్ అవతారాల్లో మరి వ్యాసదేవుడు అవతారాలు, ఎన్నో అవతారాలు ఉన్నాయని మనం చూస్తూ ఉంటాము. జనరల్ గా ఏమిటంటే ఒక 20 ఎన్ని అవతారాలు ఉన్నాయని అంటూ ఉంటారు. ఎవరైనా చెప్పగలరా భగవంతుడి అవతారాలు ఎన్ని అన్నది? 24 మాతాజీ. 24. ఓకే, వెరీ గుడ్. సో ఏమిటి దశావతారాలు మరి ఉన్నాయి. ఆ తర్వాత గుణావతారాలు, లీలావతారాలు, యుగావతారాలు, పురుషావతారాలు, భగవంతుడి యొక్క పేర్లు చెప్పాలి అంటే మరి అంటే దశావతారాలు కాకుండా ఇంకా మరి బ్రహ్మకుమారులు 4 కూడా ఆయన అవతారాలు అంటారు. నారదుడు, నరనారాయణుడు, కపిలుడు, దత్తాత్రేయుడు, తర్వాత యాజ్ఞవల్కుడు, ఋషభదేవుడు, పృథు మహారాజు, మరి వీళ్ళంతా ధన్వంతరి, మోహిని, తర్వాత వామన ఎలాగూ దశావతారాల్లో ఉంది. చెప్పండి మాతాజీ. సో ఇవన్నీ కూడా అందుకని అవతారాలు అని చెప్తూ ఉంటారు. సో భగవంతుడు ఈ రకంగా మరి ఎన్నో అవతారాల్లో మనకు వస్తారన్నది. తర్వాత మహాజనుల గురించి కూడా ఇక్కడ చూస్తాము నెక్స్ట్ శ్లోకాలు. ఓకే, సో ఈ శ్లోకంలో మనం సో 30th శ్లోకం. సయేవేదం ససర్చాగ్రే భగవానాత్మమాయయా సదసద్రూపయా చాసౌ గుణమయా గుణో విభుః. అంటే సృష్టి బిగినింగ్ లోనే భగవంతుడు తన దివ్యమైన ఆధ్యాత్మిక స్థితిలో ఉండి ఆంతరంగిక శక్తి ద్వారా సత్తు అసత్తు రెండింటినీ కూడా సృష్టించారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో సయే వేదం అంటే
నిశ్చయంగా ఇది ససర్జ అంటే సృష్టించారు. అగ్రే అంటే అంతకు పూర్వమే భగవాన్ ఆత్మమాయయ ఆయన ఆంతరంగిక శక్తితో ఇంతకు ముందే సృష్టించారు. ఏమిటి? సత్ అసత్ రూపయ అంటే సత్ అసత్ ఈ రూపాలతో, మరియు గుణమయ అంటే ఈ త్రిగుణాలతో కూడినటువంటి తత్వాలను ఈ విభుడు అంటే పరతత్వాన్ని సృష్టించారు. సృష్టి ఆరంభంలోనే భగవంతుడు వాసుదేవుడు తన దివ్యమైన ఆధ్యాత్మిక శక్తిలో నిలిచి ఉండి తన యొక్క ఆంతరంగిక శక్తి ద్వారా సత్ అసత్తులు రెండింటిని కూడా సృష్టించారు అని ఇక్కడ క్రియేషన్ బిగినింగ్ లో ఏం జరిగింది అన్నది చెప్తున్నారు. అంటే భగవంతుడు ఎప్పుడు కూడా ఆధ్యాత్మిక స్థితిలోనే ఉంటారు కాబట్టి ఆయన ప్రకృతి త్రిగుణాలతో ప్రభావితుడు కాడు. అయితే ఆయన స్థితి, రూపము, కర్మలు, వైభవాలు అన్నీ కూడా సృష్టికి పూర్వమే స్థితిని కలిగి ఉన్నాయి. సో ఎప్పుడు ఉన్నాయి. ఈ సృష్టి అనేది ఆయన క్రియేట్ చేయబట్టి ఇప్పుడు ఉన్నది. కానీ సృష్టికి ముందే భగవంతుడు యొక్క కర్మలు, వైభవాలు, ఆయన స్థితి, ఆయన రూపము అన్నీ సృష్టికి ముందుగానే ఉన్నాయి అని చెప్తున్నారు. సంపూర్ణ ఆధ్యాత్మిక స్థితిలో ఉండే ఆయన భౌతిక గుణాలతో ఆయనకి ఎలాంటి సంబంధము లేదు. సో ఆయన మరి నిర్గుణుడు కాబట్టి ఆ గుణాలకు అతీతుడు. తయా విలసితేష్వేషు గుణేషు గుణవానివ అంతఃప్రవిష్ట ఆభాతి విజ్ఞానేన విజృంభితః. సో ఆ రకంగా వాటి వల్ల విలసిల్లుతూ ఇలాంటి ప్రకృతి గుణాలతో విలసిల్లుతూ గుణవానివ ఈ గుణాలతో ప్రభావితుడైనట్లుగా అభాతి కనిపించినా కూడా అంతఃప్రవిష్ట అందరిలోనూ ఉంటూ మరి అంత అంటే అందరి లోపల ప్రవేశించి విజ్ఞానేన విజృంభిత ఆయన జ్ఞానంతో ప్రకాశిస్తూ ఉంటాడు. అంటే పైకి మరి ఈ భౌతిక జగత్తును సృష్టించిన తర్వాత ఈ భగవంతుడు అందరిలోనూ ప్రవేశించి ఆయన ఉన్నా కూడా ఆయన ఈ ప్రకృతి గుణాలకు అతీతుడు. ఆయన ఎప్పుడూ జ్ఞానవంతుడే సంపూర్ణ జ్ఞానంతో విజృంభిస్తూ ఉంటారు అంటే వెలిగిపోతూ ఉంటారు అని చెప్తున్నారు. సో ఈ ప్రకృతిని సృష్టించారు అని ఇందాక శ్లోకంలో చెప్పారు కదా. సత్తు అసత్తులు రెండింటినీ కూడా సృష్టించారు. అయితే ఈ భౌతిక ప్రపంచంలో మరి త్రిగుణాలను కూడా సృష్టించి అన్నిట్లోనూ ఆయన వ్యాపించి ఉన్నా కూడా ఆయన సంపూర్ణ జ్ఞానంతోనే ఉంటారు కానీ ఈ త్రిగుణాల ప్రభావంలో ఆయన ఉంటారు అని ఇక్కడ మళ్ళీ ఆ విషయం చెప్తున్నారు. యదా హి అవహితో వహ్నిర్దారుష్వేక స్వయోనిషు నానేవ భాతి విశ్వాత్మా భూతేషు చ తథా పుమాన్. అంటే యదా హి అవహితో వహ్ని అంటే ఎలా అయితే నిశ్చయంగా అగ్ని అవహిత నిండి ఉంటుందో దారువులో మరి చెక్కలో మొత్తం కూడా అగ్ని ఉంటుంది కదా. ఒక్కొక్కసారి 2 చెక్కలు మనం కొన్ని రాసాము అంటే అగ్ని పుడుతూ ఉంటుంది. అలా ప్రతి చెక్కలో కూడా లోపలంతా కూడా అగ్ని ఎలా కనపడకుండా ఉంటుందో స్వయోనిషు అంటే ఈ అగ్ని పుట్టడానికి అది అందరి యొక్క అంటే ఉత్పత్తికి కారణం అంటున్నారనమాట. అలా నానేవ భాతి అంటే బహురూపంగా ప్రకాశిస్తూ విశ్వాత్మ భూతేషు చ తథా పుమాన్. సో జీవులందరిలో కూడా భగవంతుడు ఆ రకంగా విశ్వాత్మ ఉంటారు అని చెప్తున్నారు. అంటే అగ్ని గనక దారువులో ఎలా ఉంటుందో ఎలా క్రియేట్ అవుతుందో అగ్ని దారువు నుంచి మరి సర్వత్రా వ్యాపించి ఉంటుంది కదా. చెక్కలో మరి అగ్ని ఉంటుంది, అలాగే మరి పాలల్లో వెన్న ఉంటుంది. ఆ రకంగా ఈ భగవంతుడు విశ్వంలో ప్రతి దాంట్లో కూడా వ్యాపించి ఉన్నారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో అగ్ని దాదాపు దారువులో అంతటా వ్యాపించి ఉన్న రీతిలో భగవంతుడు సమస్తంలోనూ వ్యాపించి ఉంటారు. కాబట్టి అద్వితీయుడైనా సరే నానేవ అంటే బహురూపుడిగా ఆయన గోచరిస్తూ ఉంటాడు. సో బహురూపుడిగా గోచరిస్తున్నాడు అంటే మనం చూసిన ప్రతి దానిలోనూ అది భగవంతుడు రూపం అన్నట్లుగా చెప్తున్నారనమాట. అందరిలోనూ భగవంతుడు ఉన్నారు అన్న దానికి ఈ మాట వాడారు. నానేవ ఆ భగవంతుడు బహురూపునిగా గోచరిస్తున్నారు.
సో తన ప్రధానాంశంతో ఆయన భౌతిక జగత్తంతా ఆవరించి ఉన్నారు. ఆయన ఉనికి మరి అణువులోను పరమాణు, ప్రోటాన్లు, న్యూట్రాన్లు అన్నిట్లో కూడా భగవంతుడి యొక్క పరమాత్మ ఉన్నది అని చెప్తూ, దారు నుంచి అగ్ని ఎలా బయటపడుతుందో, పాల నుంచి వెన్న ఎలా వస్తుందో, ఆధ్యాత్మిక విషయాల శ్రవణ కీర్తనల ద్వారా మరి మనకి భగవంతుడి ఉనికి పరమాత్మ రూపంలో తెలుస్తుంది అని చెప్తున్నారు. అటువంటి ఆధ్యాత్మిక విషయాలు ఉపనిషత్తులు, వేద సూత్రాలు వంటి వాటి యందు ప్రత్యేకంగా చర్చింపబడ్డాయి. సో ఈ ఆధ్యాత్మిక విషయాలు విన్నప్పుడు మరి పరమాత్మ రూపం అర్థమవుతుంది అని చెప్తున్నారు. కాబట్టి ఈ ఆధ్యాత్మిక సందేశాన్ని శ్రవణం చేయడం ద్వారా భగవంతుని మనం అనుభూతి చేసుకోవచ్చు. ఈ ఆధ్యాత్మిక విషయాల అనుభూతి అనొచ్చుకోవడానికి ఇదొక్కటే మార్గం. శ్రవణం ఒక్కటే. ఇది వింటున్న కొందికి మనకి భగవంతుడు అనుభూతి అవుతారు అని ఇక్కడ చెప్తున్నారనమాట. కాబట్టి దారులో అగ్ని వేరొక ప్రజ్వరిల్లు అగ్నిచే ప్రజ్వరిల్లినట్లు ఒక మండే పుల్లని తీసుకువెళ్ళి రెండో పుల్లని ఎలా వెలిగించొచ్చో, అలాగే ఒక భక్తుడి యొక్క కరుణతో రెండో వాళ్ళు కూడా భక్తులు కాగలరు అని చెప్తున్నారు. అందుకని ఈ వైష్ణవుల సాంగత్యం ఇంపార్టెంట్ అన్నది ఇక్కడ పాయింట్ అన్నమాట. కాబట్టి ప్రతి ఒక్కళ్ళు ప్రామాణికుడైన గురువును శ్రవణాసక్తిని కలిగి ఉండి ఆశ్రయించాలి. అప్పుడు ఆధ్యాత్మిక స్థితి క్రమంగా అనుభూతి కాగలదు. మానవుడికి జంతువుడికి మరి ఇక్కడే భేదం ఉంది. మనిషి ఏ విషయాన్నైనా చక్కగా శ్రవణం చేయగలడు, అర్థం చేసుకోగలడు. కానీ జంతువుకి అది సాధ్యం కాదు. కాబట్టి మానవ జన్మ మనకు వచ్చింది కాబట్టి మనం ఈ ఛాన్స్ని ఈ రకంగా వినియోగించుకుని భగవంతుడి పట్ల ఆ శ్రవణాసక్తిని కలిగించుకోవాలి అని ఇక్కడ భాష్యంలో చెప్తున్నారు. అసౌగుణమయైర్భావైర్భూత సూక్ష్మేంద్రియాత్మభిః స్వనిర్మితేషు నిర్విష్టో భుంక్తే భూతేషు తద్గుణాన్. పరమాత్ముడు భౌతిక ప్రకృతి యొక్క త్రిగుణాలచే ప్రభావితులైన జీవుల దేహాల్లో ప్రవేశించి వాళ్ళు తమ సూక్ష్మ మనస్సు ద్వారా త్రిగుణ ప్రభావాన్ని అనుభవించేటట్లుగా చేయుచున్నారు అని చెప్తున్నారు. అంటే అసౌగుణమయైర్భావై అలాంటి పరమాత్ముడు త్రిగుణాలతో ప్రభావితులైనటువంటి ఈ జీవరాశులన్నిటిలోనూ కూడా వాళ్ళ మనస్సుల్లో ప్రవేశించి స్వనిర్మితేషు అంటే తాను సృష్టించినటువంటి వాళ్ళందరిలో కూడా నిర్విష్టో ప్రవేశించి భుంక్తే వాళ్ళంతా కూడా అనుభవించేటట్లు చేస్తున్నారు. భూతేషు తద్గుణాన్ని ఈ జీవులంతా కూడా తద్గుణాన్ని ఆ మూడు గుణాలని వాళ్ళు ఎక్స్పీరియన్స్ చేసేటట్లుగా చేస్తున్నారు. సో మనలో ఉన్న చైతన్యం భగవంతుడే కాబట్టి మనం ఏ గుణాన్ని ఎక్స్పీరియన్స్ చేసినా అది భగవంతుడి యొక్క చైతన్యం ద్వారానే మరి మనం చేయగలుగుతున్నాము. అంటే మనం ఫంక్షన్ అవుతున్నాము అంటే అది భగవంతుడి చైతన్యం వల్ల. సో మనం ఏది ఎక్స్పీరియన్స్ చేస్తున్నా ఆ చైతన్యం వల్లే మరి జరుగుతుంది. సో భగవంతుడు భౌతిక ప్రకృతి త్రిగుణాలతో ప్రభావితులైన జీవులు మనందరిలోనూ ఆయన ప్రవేశించి తన సూక్ష్మ మనస్సు వాళ్ళ మనస్సుల ద్వారా ఈ త్రిగుణ ప్రభావాన్ని అనుభవించేట్టు చేస్తున్నారు. ఇక్కడ పాయింట్ ఏమిటి అంటే ఆత్మ ద్వారా కాదు, వాళ్ళ యొక్క సూక్ష్మ మనస్సు అంటే సూక్ష్మ శరీరం ద్వారా ఈ త్రిగుణ ప్రభావాన్ని మనం అనుభవిస్తున్నాం అన్నమాట. సో మన బాడీ స్థూల శరీరం బయటికి కనపడేది, సూక్ష్మ శరీరం కనిపించని మనసు, బుద్ధి, అహంకారం. సో మనం ఏ ఫీలింగ్స్ అయినా దేంతో ఎంటర్టైన్ చేస్తాం, దేంతో ఫీల్ అవుతాం, కోపం అవ్వనివ్వండి, ఇష్టం అవ్వనివ్వండి, తాపం అవ్వనివ్వండి, ఏదైనా సరే దేని ద్వారా మనం ఎక్స్పీరియన్స్ చేస్తాము, మనస్సుతోనే ఎక్స్పీరియన్స్ చేస్తాం. మన మైండే ఆలోచనలు ఇస్తుంది. ఆ ఆలోచనలతో మనం మైండ్ ఎలా చెప్తే ఆ రకంగా మనం ప్రతిదాన్ని కూడా అన్వయించుకుంటాం. కాబట్టి వాళ్ళ మనస్సు ద్వారా ఆయన ఈ ప్రభావాన్ని అనుభవించేట్లు చేస్తున్నారు అంటున్నారు. అంటే ఇక్కడ డిఫరెన్స్ ఏమిటి అంటే మన ఆలోచనల్ని భగవంతుడు క్రియేట్ చేయడం లేదు, ఆలోచన శక్తిని క్రియేట్ చేస్తున్నారు. మరి మనకి బ్యాడ్ థాట్స్ కూడా భగవంతుడే ఇస్తున్నారా అనే డౌట్ వస్తే దానికి ఆన్సర్ అది. భగవంతుడు ఆ సూక్ష్మ మనస్సుని ఇచ్చారు. అది ఆయన చైతన్యంతో మనకు వచ్చింది ఏమిటి, ఆ మనస్సుకి ఆలోచన శక్తి వచ్చింది. ఏ ఆలోచనలు వస్తున్నాయన్నది మనం ఏ రకంగా మైండ్ని పంపిస్తున్నాము, ఎటు పక్కకు పంపుతున్నాము అన్న దాని మీద ఆధారపడి ఉంటుంది.
సో ఆ పాయింట్ ఇక్కడ చెప్తున్నారు. నీ యొక్క ఆలోచన శక్తి, ఈ త్రిగుణాలను అనుభవించే ఆలోచన శక్తి భగవంతుడు నీలో ప్రవేశించబట్టి నీకు వచ్చింది అని ఇక్కడ మనం అర్థం చేసుకోవాల్సిన పాయింట్ అన్నమాట. సో మనం ఆలోచిస్తే ఇది భగవద్గీతలో భగవంతుడు ఇదే విషయాన్ని చెప్పారు. ఇక్కడ మనకి మళ్ళీ భాగవతంలో ఆ విషయాలన్నీ కూడా మనం చూస్తున్నాం. సరే, ఇక్కడ ఏం చెప్తున్నారు భాష్యంలో, అత్యంత ఉన్నతుడైన బ్రహ్మదేవుడు మొదలు చీమ వరకు 84 లక్షల జీవరాశులన్నీ కూడా సూక్ష్మ మనసు, స్థూల శరీరాలకు సంబంధించిన కోరికలు, వీటిని అనుసరించి భౌతిక జగాన్ని అనుభవిస్తూ ఉంటాయి. ఎవరి బాడీకి తగ్గట్టు ఆ జీవి ఆ భౌతిక జగత్తును అనుభవిస్తూ ఉంటుంది. స్థూల శరీరం యొక్క స్థితి సూక్ష్మ మనస్సు మీదనే ఆధారపడి ఉంటుంది. అంతే కదా, మన గ్రోస్ బాడీ, బయట బాడీ అంతా కూడా మన మైండ్ మీదే ఆధారపడి ఉంది. మనం ఏ రకంగా ప్రవర్తిస్తున్నాము, ఎలా మాట్లాడుతున్నాము, ఏ రకమైనటువంటి అలవాట్లతో ఉంటున్నాము, అన్నీ కూడా మన మనస్సు మీదే ఆధారపడి ఉంటాయి. అలాగే జీవుడి ఇంద్రియాలు కూడా వాళ్ళ కోరికలను అనుసరించే సృష్టింపబడుతున్నాయి. సో ఈ జన్మలో అందుకే ఏ కోరిక దేని మీద అయితే మరి మనకి స్ట్రాంగ్ ఇంప్రెషన్ ఉంటుందో, నెక్స్ట్ జన్మలో కూడా గాలి వాయువుని మోసుకువెళ్తుందని చెప్తారు కదా గీతలో కూడా. మరి కాబట్టి వాళ్ళ కోరికలను అనుసరించే నెక్స్ట్ జన్మ ఇంద్రియాలు కూడా కోరికలు కూడా కలుగుతూ ఉంటాయి అని చెప్తున్నారు. ఈ జీవుల ఇంద్రియాలు కూడా వాళ్ళ కోరికలను బట్టి సృష్టించబడుతున్నాయి. జీవుడు వాళ్ళు పొందగోరే సుఖాన్ని సాధించడంలో ఎప్పుడు కూడా ఆసక్తుడై ఉంటాడు కాబట్టి భౌతిక సుఖాన్ని పొందటంలో భగవంతుడు అతనికి పరమాత్మ రూపంలో సహాయం చేస్తూ ఉంటాడు. అంటే మరి మనంతట మనం అన్నీ తీర్చుకోలేం కాబట్టి భగవంతుడు మనకి సహకరించి మన కోరికలను తీరుస్తూ ఉంటారు. అంటే జీవులు కోరే వాటిని భగవంతుడు తీరుస్తూ ఉంటారు. వేరొక భావం ఇంకొక రకంగా చూసినట్లయితే జీవులందరూ కూడా భగవంతుడి అంశ కారణం కాబట్టి వారందరూ కూడా అతనితో ఏకమై ఉన్నారు, భగవంతుడితో అని చెప్తున్నారు. వివిధ దేహాలలో ఉన్న జీవులందరూ కూడా నా సంతానమే, తన సంతానమే అని భగవద్గీతలో భగవంతుడు చెప్పారు. అంటే ఒక్క మనుషులే కాదు, ఏ జీవి అయినా కూడా అన్నీ కూడా అందరికీ నేనే తండ్రిని, బీజాన్ని ఇచ్చిన తండ్రిని అని చెప్పారు కదా. కాబట్టి సంతానం యొక్క సుఖదుఖాలు పరోక్షంగా తండ్రివే కాబట్టి తండ్రి ఎప్పుడు కూడా అయినప్పటికీ కూడా తండ్రి సుఖదుఖాలకు ప్రత్యక్షంగా ప్రభావితం కాడు. సో భగవంతుడు మనకి ఆయన బీజ ప్రదానం చేసిన తండ్రి అయినా కూడా మన సుఖదుఖాలకు ఆయన కారణం కాదు, మనమే కారణం అని చెప్తున్నారు. పరమ దయాళు అయిన శ్రీకృష్ణ భగవానుడు పరమాత్మ రూపంలో స్నేహితుల వలె సర్వదా జీవుని చెంత నిలిచి ఉండి నిజ సౌఖ్యం వైపు మళ్లించడానికి ప్రయత్నిస్తూ ఉంటారు. సో లోపల మనస్సులో మరి భగవంతుడు అందరికీ ఆత్మనిచ్చారు, సచ్చిత్తానంద స్వరూపమైన ఆత్మ. కానీ మన మైండ్ని మనం సరి అయిన మార్గంలో పెట్టకపోతే మరి మనం ఆత్మ దర్శనం చేసుకోలేకపోతున్నాం. కాబట్టి భగవంతుడు ఇవన్నీ ఇచ్చినా ఆయన సుఖదుఖాలకు ప్రత్యక్షంగా ఆయన ప్రభావితుడు కాదు. ఎందుకంటే భగవంతుడు ఈ ఫీలింగ్స్ అన్నిటికీ అతీతుడు కాబట్టి. కానీ ఆయన సుహృదం సర్వభూతానం, అందరికీ శ్రేయోభిలాషి కాబట్టి ఆయన అందరికీ నిజ సౌఖ్యం కోసం అవసరమైన టూల్స్, అవసరమైన వస్తువులు మనకిచ్చారు. ఆత్మను, మనస్సును, బుద్ధిని అన్నీ ప్రసాదించారు. అవి ఏ రకంగా వాడుకుంటున్నాం అన్నది మన మీద ఆధారపడి ఉంది. అయితే ఇంతకీ ఇక్కడ శ్లోకంలో చెప్పిన విషయం ఏమిటి అంటే, ఈ త్రిగుణాలతో ప్రభావితులైన అందరిలోనూ ఆ చైతన్యాన్ని వాళ్ళ సూక్ష్మ మనస్సు ద్వారా ఈ త్రిగుణాలను వాళ్ళు ఎక్స్పీరియన్స్ చేసే విధంగా చేసేటట్లు భగవంతుడే ఆ శక్తిని ప్రసాదిస్తున్నారు, ఆ చైతన్యాన్ని ఇస్తున్నారు. భావయత్యేష సత్వేన లోకాన్ వైలోక భావనః లీలావతారానురతో దేవతిర్యజ్ఞ నరాదిషు. సో ఇది ఈ రకంగా భగవంతుడు మరి దేవతలు, మానవులు, జంతువులు, తిరియక్ అంటే జంతువులు, నర, మనుష్యులు, ఆది మిగిలిన వాళ్ళందరితో కూడా ఉన్నటువంటి ఈ లోకాలన్నింటినీ, లోకాన్ వైలోక భావన, ఈ లోకాలన్నింటినీ కూడా భగవంతుడు పోషిస్తున్నారు. లీలావతానురతో అంటే
లీలావతారాలన్నింటినీ కూడా ధరించి. కాబట్టి ఈ విధంగా జగన్నాథుడైన శ్రీకృష్ణుడు దేవతలు, మానవులు, జంతువులు, మున్నగు జీవులతో ఉన్న సర్వలోకాలను పోషిస్తున్నారు. శుద్ధ సత్వంలో ఉండి స్థితులైనటువంటి వారలను ఉద్ధరించుటకు ఆయన అవతారాలను దాల్చి పెక్కు లీలలను గావించును అని ఈ శ్లోకంలో ఫైనల్ గా చెప్తున్నారన్నమాట. సో భౌతిక విశ్వాలన్నీ కూడా ఇక్కడ భాష్యంలో ఏం చెప్తున్నారు, అనంతంగా ఉన్నాయి. ఈ అనంత సంఖ్యలో ఉన్న విశ్వాలు అన్నిట్లో కూడా మళ్ళీ అనంత సంఖ్యలో లోకాలు ఉన్నాయి. వాటన్నిటికీ మరి వివిధ స్థితులకు గుణాలకు చెందిన జీవులు ఎంతో మంది ఉన్నారు. ఎన్నో రకాల జీవరాశులు ఉన్నాయి ప్రతి లోకంలో కూడా. సో భగవంతుడైన విష్ణువు అలాంటి సమస్త లోకాల్లోనూ సమస్త జీవుల్లోనూ ఆయన అవతరిస్తూ ఉన్నారు. సో జీవులందరూ కూడా భగవద్ధామాన్ని చేరుకోవాలనే కోరికను పెంపొందించడానికే ఆయన దివ్యలీలలను ప్రదర్శిస్తున్నారు. అంటే మన డ్యూటీ ఏమిటో మనం గుర్తు చేయడానికే భగవంతుడు ఈ అవతారాలలో వస్తున్నారు అని చెప్తున్నారు. ఈ కార్యాన్ని భగవంతుడు ఈ పనిలో భగవంతుడు తన నిత్యమైన ఆధ్యాత్మిక స్థితిని మార్చుకోరు, కానీ దేశకాల పరిస్థితులను అనుసరించి వివిధములుగా వ్యక్తమైనట్లు కనిపిస్తూ ఉంటారు. ఆయన రకరకాల ఫామ్స్ లో వచ్చిన అసలైన భగవత్ పరిస్థితిని ఆయన తన నిజస్థితిని మార్చుకునే అవసరం లేదు, కానీ వివిధ రూపాల్లో కనిపిస్తారు అని చెప్తున్నారు. సో ఆయన స్వయంగా అయినా అవతరించవచ్చు, లేదా యోగ్యుడైన జీవుడికి తన యొక్క శక్తిని దానం చేసి ఆ రకంగా కూడా భగవంతుడు అవతరించవచ్చు. అందుకే మనకి నారదుడు భక్తి రూపంలో నారదుడు, ఆ తర్వాత వీళ్ళందరినీ మనం చూసాం కొన్ని అవతారాలు. మరి ఏది పృథు మహారాజు, ఋషభదేవుడు, వీళ్ళందరినీ చూసాం. సో ఆ విషయం ఇక్కడ చెప్తున్నారనమాట. భగవంతుడు స్వయంగా అయినా రావచ్చు, లేదు అంటే తన శక్తి ప్రదానం చేసిన భగవంతుడి లక్ష్యం ఏమిటంటే ఏ రకంగా వచ్చినా కూడా ఈ భౌతిక జగత్తులో ఈ కష్టాలు అనుభవిస్తున్న జీవులందరినీ కూడా తన ధామాన్ని చేర్చుకోవడం కోసం భగవంతుడు ఈ రకంగా అవతరిస్తూ ఉంటారు అని చెప్తున్నారు. అంటే ఇక్కడ మనం కోరుకునే ఆనందం అసంఖ్యాక విశ్వాలలో గాని భౌతిక లోకాల్లో గాని ఎక్కడ జీవులు వాంఛించే నిజమైన ఆనందం ఇక్కడెక్కడా కూడా ఉండదు. ఈ భౌతిక ప్రపంచంలో ఆ నిత్యానందం ఆధ్యాత్మిక లోకంలోనే ఉంటుంది. అందుకే మన ఆత్మ సచ్చిత్త ఆనందం కాబట్టి ప్రతి జీవికి కూడా ఎప్పుడు మనకు ఆనందంగా ఉండాలి అనిపించడానికి కూడా కారణం అదే అని చెప్తారు. ఎందుకంటే మన యొక్క సహజ స్థితి ఆనందమే కాబట్టి. అయితే మనకి ఆ ఆనందం ఆత్మలో ఉన్నదని తెలియకి భౌతిక ప్రపంచపు విషయాలలో మనం ఆనందాన్ని వెతుక్కుంటున్నాం. ఇదేమో మరి మనకి టెంపరరీ ఆనందమే కానీ ఏది కూడా పర్మనెంట్ ఆనందం ఇవ్వలేదు. కాబట్టి ఇది ఆధ్యాత్మిక లోకంలోనే అటువంటి నిత్యానందం లభిస్తుంది అని చెప్తున్నారు. కాబట్టి గుణ ప్రభావానికి లోనై ఈ మరుపు స్వభావం ఉన్న జీవులకు భగవద్ధామాన్ని గురించిన ఏ జ్ఞానం లేదు. అంటే మన ఒరిజినల్ స్టేట్ ఏమిటి, మనం వచ్చింది సచ్చిత్తానంద స్థితిలో వచ్చాము, కానీ ఈ గుణాల ప్రభావంతో మనం ఆ స్థితిని మర్చిపోయి ఆ జ్ఞానాన్ని కోల్పోయాము అంటున్నారు. కాబట్టి భగవంతుడు స్వయంగా అవతరించైనా లేదంటే తన పుత్రుడి యొక్క ప్రామాణికుడైన ప్రతినిధిగా తన యొక్క కుమారుణ్ణి, అంటే కుమారులు ఎవరు అంటే అది చేయగలిగిన సామర్థ్యం ఉన్నవాళ్ళు, చేయగలిగిన గుణం ఉన్నవాళ్ళు, చేయగలిగిన సత్వశుద్ధి ఉన్నవాళ్ళు, వాళ్ళని ప్రతినిధిగా పంపి ఆయన స్వయంగా అయినా రాగలరు, లేదంటే ఇలాంటి ప్రతినిధులను పంపి సమర్థుడైన ప్రతినిధిని భగవద్ధామాన్ని గురించిన వివరాలను ప్రచారం చేస్తూ ఉంటారు. అంటే అందుకే మనం ఉదాహరణగా ఇటువంటి వాళ్ళని నారద మహాముని, వ్యాస మహాముని, మరి ఆయన ఇవన్నీ రాశారు. వ్యాసదేవుడు నారాయణుడి ప్రతిరూపమే కాబట్టి ఇవన్నీ కూడా అవతారాలు. సో అటువంటి భగవద్ అవతారాలు కానీ లేదా భగవత్ పుత్రులు కానీ భగవద్ధామాన్ని గురించిన సందేశం మానవ సంఘాల్లోనే కాకుండా దేవతల యందు మానవేతర జీవుల యందు కూడా ప్రచారం చేస్తున్నారు. సో అలాంటి వాళ్ళు ఈ భగవద్ అవతారాలు భగవత్పుత్రులు మనుష్యులకే కాకుండా దేవతలలోనూ
ఇంకా మానవేతర జీవులలో కూడా, అంటే జంతువులలో కూడా కలిగించవచ్చు. మరి గజేంద్ర మోక్షం ఉంది కదా, సో ఎవరిలో అయినా కూడా వాళ్ళు అది తీసుకురావాలంటే వాళ్ళు అర్హులైతే తీసుకురాగలరు అని చెప్తున్నారు. ఈ విధంగా వారి కార్యం సర్వ విధాలైన సంఘాల్లో, అన్ని టైప్స్ ఆఫ్ బీయింగ్స్లో, అన్ని జీవరాశుల్లో కొనసాగుతూ ఉంటుంది అని చెప్పి ఈ శ్లోకం భాష్యం చెప్పారు. సో భగవతత్వము భక్తియుత సేవ అన్న చాప్టర్ అన్నమాట. ఇది ఫినిష్ చేశాము, సెకండ్ చాప్టర్. సో మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో